I request the Deputy Chief Minister of Health, Family Welfare and Medical Education to move the motion taking to consideration of Andhra Pradesh Medical Education and Research Corporation Bill Number 2021. Chairman, sir, I beg to move that the Andhra Pradesh Medical Education and Research Corporation Bill 2021 be taken into consideration. The question is that the Andhra Pradesh Medical Education and Research Corporation Bill 2020 be taken into consideration. Those who are for the motion, please say aye. Those who are against, please say no. Ayes have it, ayes have it. The motion is carried and the bill is considered. I shall now put the clauses to vote. There are no amendment to Clause 2 to 38, Schedule Clause 1, enacting formula and long title, and there are no before the House. There are before the House. The question is, those who are for Clause 2 to 38, Schedule Clause 1, enacting formula and long title, please say aye. Those who are against, please say no. Ayes have it, ayes have it. The Clause 2 to 38, Schedule Clause 1, enacting formula and long title do stand part of the bill. I shall now request the Minister for Health to move the motion for passing the bill. Chairman, sir, I beg to move that the bill be passed. The question is that the bill be passed. Those who are for the motion, please say aye. Those who are against, please say no. Ayes have it, ayes have it. The motion is carried and bill is passed. I request the Deputy Chief Minister Revenue to move the motion for taking into consideration of Andhra Pradesh Survey and Boundaries Amendment Bill 2021. Honorable Chairman, sir, I beg to move that the Andhra Pradesh Survey and Boundaries Act Amendment Bill 2021 to be taken into consideration. The question is that Andhra Pradesh Survey and Boundaries Amendment Bill 2021 be taken into consideration. Those who are for the motion, please say aye. Those who are against, please say no. Ayes have it, ayes have it. The motion is carried and bill is considered. I shall now put the clauses to vote. There are no amendments to Clause 2 to 8, Clause 1 enacting formula and long title, and they are before the House. The question is, those who are for Clause 2 to 8, Clause 1 enacting formula and long title, please say aye. Those who are against, please say no. Ayes have it, ayes have it. Clause 2 to 8, Clause 1 enacting formula and long title do stand part of the bill. I shall now request the Deputy Chief Minister Revenue to move the motion for passing the bill. Honorable Chairman, sir, I beg to move that the bill be passed. The question is that the bill be passed. Those who are for the motion, please say aye. Those who are against, please say no. Ayes have it, ayes have it. The motion is carried and bill is passed. I request the Minister for Municipal Administration and Urban Development to move the motion for taking into consideration of the Andhra Pradesh Municipal Law Amendment Bill 2021. Honorable Chairman, sir, with your permission, I request that the Andhra Pradesh Municipal Law Second Amendment Bill 2021, as passed by the Registered Assembly, be taken into consideration. The question is that the Andhra Pradesh Municipal Laws Amendment Bill 2021 be taken into consideration. Those who are for the motion, please say aye. Those who are against, please say no. Ayes have it, ayes have it. The motion is carried and the bill is considered. I shall now put the clauses to vote. There are no amendments to Clause 1 and 2, Schedule, enacting formula and long title, and they are before the House. The question is, those who are for Clause 1 to 2, schedules, enacting formula and long title, please say aye. Those who are against, say no. Ayes have it, ayes have it. The Clause 1 and 2, schedules, enacting formula and long title do stand part of the bill. I shall now request the Minister for Municipal Administration and Urban Development
to move the motion for passing the bill. Honorable Chairman, sir, I request to move that the bill be passed. The question is that the bill be passed. Those who are for motion, please say aye. Those who are against, please say no. Ayes have it, ayes have it. The motion is carried and bill is passed. I request the Minister for Municipal Administration and Urban Development to move the motion for taking into consideration of Andhra Pradesh Municipal Law, Second Amendment Bill 2021. Honorable Chairman, sir, with your permission, I request that the Andhra Pradesh Municipal Law, Second Amendment Bill 2021, as passed by the Legislative Assembly, be taken into consideration. The question is that the Andhra Pradesh Municipal Law, Second Amendment Bill 2021, be taken into consideration. Those who are for the motion, please say aye. Those who are against, please say no. Ayes have it, ayes have it. The motion is carried and the bill is considered. I shall now put the clauses to vote. There are no amendments to clause 224, clause 1 enacting formula and long title, and they are before the house. The question is, those who are for clause 2 to 4, clause 1 enacting formula and long title, please say aye. Those who are against, please say no. Ayes have it, ayes have it. Clause 2 to 4, clause 1 enacting formula and long title do stand part of the bill. I shall now request the Minister for Municipal Administration and Urban Development to move the motion for passing the bill. Honorable Chairman, sir, I request to move that bill be passed. The question is that the bill be passed. Those who are for the motion, please say aye. Those who are against, please say no. Ayes have it, ayes have it. The motion is carried and bill is passed. Felicitations to the chairman and other retiring members. Finance Minister. By Finance Minister. Adhyaksha. ఈ రోజు గౌరవ అధ్యక్షుల వారు మరి అదేవిధంగా గౌరవ సభ్యులు సోంబీర్రాజు గారు దాదాపు సక్సెస్ఫుల్గా విజయవంతంగా 6 సంవత్సరాలు ఒక 2 సంవత్సరాలు ఒక అదే విధంగా శ్రీ డిసి గోవింద రెడ్డి గారు జరిగిన గత పదవీ కాలంలో ఎన్నో విధాలుగా మీరందరూ కూడా రాష్ట్రం కోసము రాష్ట్ర ప్రగతి కోసము శ్రేయస్సు కోసము పాటుపడి మీ వంతు కృషి అదే విధంగా మరి పార్టిసిపేషన్ ద్వారా ఎన్నో చట్టాలు గాని ఎన్నో సంస్కరణలు గాని రాష్ట్రానికి ఉపయోగపడేట్టుగా మీరందరూ కూడా కాంట్రిబ్యూట్ చేస్తూ మరి ముఖ్యంగా గౌరవ చైర్మన్ గారు స్నేహశీలి సౌమ్యుడు స్థితప్రజ్ఞులైన శ్రీ మహమ్మద్ అహ్మద్ షరీఫ్ సాధారణ కుటుంబ నేపథ్యంలో నుండి
అంచెలంచుగా ఎదిగి 2019వ సంవత్సరంలో శాసన పరిషత్ అధ్యక్ష పదవిని అధిరోహించి ఆ పదవికి వెన్న తెచ్చారు. నిరాడంబర జీవన శైలితో ప్రజలందరితో స్నేహంగా ఉంటూ ప్రజా సంక్షేమం కోసం పాటుపడిన వ్యక్తిగా వారి అభిమానాన్ని చూరగొన్న నాయకునిగా మీరందరికీ సుపరిచితులు. ఆదర్శవంతమైన విధానాలతో ఈ సభను ముందాగా నడుపుతూ సభా మర్యాదలను పరిరక్షిస్తూ ప్రజాస్వామ్య పరిరక్షణ కృషి చేశారు. సభలో ఒక్కొక్కసారి గందరగోళ పరిస్థితులు ఎదురైనప్పుడు అధ్యక్ష స్థానం నుంచి తగిన సూచనలు సలహాలు ఇస్తూ సభా కార్యక్రమాన్ని సవ్యంగా నడిపించారు. ఉన్నత విద్యావంతులైన పట్టభద్రులైన మీరు విద్యార్థి దశ నుండే రాజకీయాల్లో చురుగ్గా పాల్గొంటూ విద్యార్థి నాయకునిగా ఎదిగారు. 1982వ సంవత్సరంలో శ్రీ ఎన్టీ రామారావు గారు తెలుగుదేశం పార్టీ స్థాపించినప్పటి నుంచి రాజకీయాల్లో చురుగ్గా పాల్గొంటూ ఆనాటి నుండి ఈనాటి వరకు పార్టీ అభివృద్ధికి తన వంతు కృషి చేస్తున్నారు. ఈ క్రమంలోనే అనేక పార్టీ పదవులను చేపట్టి ఆ పదవులకు వెన్న తెచ్చారు. 1987 సంవత్సరం మరియు 1997 నుంచి 2000 మధ్య కాలంలో మైనారిటీ ఫైనాన్స్ కార్పొరేషన్ చైర్మన్గా, 2002 నుంచి 2004 మధ్య కాలంలో రాష్ట్ర హౌసింగ్ కార్పొరేషన్ చైర్మన్గా మరియు 2017 నుంచి 19 మధ్య కాలంలో ప్రభుత్వ సచేతగ్గా సమర్థవంతంగా బాధ్యతలు నిర్వహించారు. 2019 సంవత్సరం డిసెంబర్ 6వ తేదీన జైపూర్లో జరిగిన కమిటీ సదస్సులో పాల్గొని ఫైనాన్షియల్ ఇండిపెండెన్స్ ఆఫ్ లెజిస్లేచర్ సెక్రటేరియట్ అనే అంశంపై మీరు ప్రసంగించారు. మీ అధ్యక్ష పదవీ కాలం ముగుస్తున్న తరుణంలో మిమ్మల్ని అభినందిస్తూ కృతజ్ఞతలు తెలియజేస్తూ భగవంతుడు మీకు సంపూర్ణ ఆరోగ్య ఆయుష్ ఇవ్వాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఈరోజు గౌరవ కౌన్సిల్ అధ్యక్షుల వారితో పాటుగా పదవీ బాధ్యతల నుంచి సమయం ముగిసే కాలం దగ్గర పడుతున్న అంటే ఈ మాసాంతంలో రిటైర్ అవుతున్నటువంటి సోమ వీర్రాజు గారు, అట్లాగే డీసీ గోవింద్ రెడ్డి గారు ఇద్దరు కూడా విఘ్నులు, బాగా ఉన్నత చదువులు చదువుకొని ప్రజా జీవితంలో అడుగుడి పక్కచూపులు చూడకుండా నమ్మకం కలిగిన క్రమశిక్షణ కలిగినటువంటి పార్టీ కార్యకర్తలుగా ప్రారంభించి ఈరోజు చట్టసభల్లో సభ్యులుగా ఎదిగినటువంటి వారిద్దరిని కూడా మనస్ఫూర్తిగా అభినందిస్తూ, ప్రత్యేకించి సోమవీరాజు గారు భారతీయ జనతా పార్టీ పుట్టక ముందు నుంచే జనసంఘీయుడిగా, రాష్ట్రీయ స్వయం సేవక సభ్యుడిగా జీవితాన్ని ప్రారంభించి క్రమశిక్షణతో పార్టీ వాళ్ళకు తెలిసామో కానీ ఆయన మొదటిసారి ప్రపంచానికి ఒక సినిమా నటుణ్ణి మోడీ గారికి 2014లో పరిచయం చేసినప్పుడు అసలు ఎవరి సోమవీర్రాజు అని ప్రపంచం మొత్తం ఒకసారి ఆయన అంక చూసింది తెలుగు వాళ్ళందరూ కూడా. అక్కడి నుంచి ఆయన మాటలు సరళంగా మృదుపడినటువంటి తెలుగు భాషను మాట్లాడటమే కాకుండా సాధారణంగా మాటలతోనే చురకలాంటిచ్చేటువంటి నేర్పరితనం ఉన్నటువంటి ఆయన సోమ వీర్రాజు గారు. ఆయన చాలా రాజకీయాల్లో నిబద్ధత ఉన్నటువంటి వ్యక్తి. ఆయన 2015లో శాసనమండలి సభ్యుడిగా ఎన్నిక కాబడి తనకి వచ్చినటువంటి అవకాశాన్ని ప్రజల యొక్క అవసరాల కోసం, ప్రజా సంక్షేమం కోసం, ప్రభుత్వాల్ని మంచి సూచనలతో నిర్ణయాల్ని మార్చేదానికి ప్రయత్నం చేసినటువంటి ఆయన సేవలు ఎప్పటికీ ఈ ఆంధ్ర రాష్ట్ర ప్రజలు మర్చిపోలేరని చెప్పని మీ ద్వారా తెలియజేసుకుంటూ, అలాగే డీసీ అండ్ గోవింద్ రెడ్డి గారు కూడా 2004 వరకు ట్రాన్స్పోర్ట్ అధికారిగా పనిచేస్తూ ఆయన రిజైన్ చేసి మొదటిసారిగా 2004లో బద్వేల్ శాసనసభ్యుడిగా గెలిచి తర్వాత
ఆ కాన్స్టిట్యూన్సీ రిజర్వ్ అయిపోవటం వల్ల మళ్ళీ 2015లో కౌన్సిల్ సభకు ఎన్నికై ఇక్కడ సభ్యుడిగా ఆయన సేవలు అందించారు. ప్రజా సమస్యల పట్ల తన గళాన్ని పూర్తిగా ఉపయోగించుకున్న తనకు వచ్చినటువంటి అవకాశాన్ని వారిద్దరికీ కూడా ఇంకా ప్రజా జీవితం ఉండాలని చెప్పని ఇంకా సుదీర్ఘకాలం భగవంతుడు ఆయుష్ ఆరోగ్యాన్ని రాజకీయ జీవితాన్ని ఇవ్వాలని చెప్పని మనస్ఫూర్తిగా భగవంతుని ప్రార్థిస్తూ వారిద్దరికీ నా శుభాకాంక్షలు తెలియజేసుకుంటూ సెలవు తీసుకుంటాను. ఈ రోజు మన ఆంధ్రప్రదేశ్ శాసనమండలి చైర్మన్ గా మా పశ్చిమ గోదావరి జిల్లా నుంచి మీరు పెద్దల సభకి చైర్మన్ గా ఎన్నో పదవికే వన్ని తెచ్చి జిల్లాకి మంచి పేరు తీసుకొచ్చిన సుమారు 40 సంవత్సరాల రాజకీయ జీవితంలో ఉండి మన నర్సాపురం నుంచి విద్యార్థిగా అందరి నోళ్ళల్లో కూడా సరీప్ గారు అంటే ఒక మంచి కార్యకర్తగా ఆయన సుమారు మీరు 82 నుంచి అనురాగానికి అమ్మ ఆదర్శం, ఆరోగ్యానికి శ్రీ సాయి హోమియో స్టోర్స్ అండ్ క్లినిక్, అనుభవం అర్హత అంకిత భావం కల డాక్టర్లచే చికిత్స, అన్ని రకాల ఆరోగ్య సమస్యలకు నమ్మకమైన ఎంపిక శ్రీ సాయి హోమియో స్టోర్స్ అండ్ క్లినిక్. డయాబెటిస్, కీళ్ల నొప్పులు, సయాటికా, వెన్నుముక సమస్యలు, థైరాయిడ్, నిద్రలేమి, మానసిక సమస్యలు, ఋతు సమస్యలు, అన్ని రకాల దీర్ఘకాలిక వ్యాధులకు ప్రత్యేక హోమియో వైద్యం, అందరికీ అందుబాటులో అంతర్జాతీయ హోమియో వైద్యం శ్రీ సాయి హోమియో స్టోర్స్ అండ్ క్లినిక్. మీ ఆరోగ్య సమస్య ఏదైనా ఇప్పుడు పరిష్కారం సాధ్యం. సైడ్ ఎఫెక్ట్ లేని వైద్యంతో సంపూర్ణ ఆరోగ్యం కొరకు సంప్రదించండి శ్రీ సాయి హోమియో క్లినిక్ అండ్ స్టోర్స్, భవానీ నగర్, అంబేద్కర్ నగర్ రోడ్, ఓల్డ్ అల్వాల్, సికింద్రాబాద్. సంప్రదించాల్సిన ఫోన్ నంబర్స్ 9000751751 మరియు 9000042525. పార్టీలో మీ తోటి మేము కూడా పనిచేయటం జరిగింది. ఈరోజు మీరు పార్టీలోనే కాకుండా ఎన్నో పదవులు చేసి ఈరోజు చైర్మన్గా కూడా ఈరోజు అంటే ఇంకా 2-3 రోజులు ఉన్నా నెలాఖరు దాకా ఇది ఆఖరి సభ కాబట్టి మీకు వీడ్కోలు చెప్పే మిమ్మల్ని అభినందించడానికి మార్నింగ్ 10 నుంచి కూడా నేను ఇక్కడికి వచ్చి ఉండటం జరిగింది. మీరు ఎంతో ఆదర్శంగా మా అందరికీ కూడా ఉండి నీతి నిజాయితీలతోటి పార్టీకి నమ్ముకున్న సిద్ధాంతానికి కూడా పనిచేసి జిల్లాకు మంచి పేరు తీసుకొచ్చి ఇప్పటిదాకా మన పశ్చిమ గోదావరి జిల్లా నుంచి స్పీకర్గా కానీ లేకపోతే చైర్మన్గా కూడా ఎవరో పనిచేస్తున్న స్థాయి కూడా లేదు. కాబట్టి మీరు ఒక మైనార్టీ నుంచి వచ్చి అందరికీ ఎంతో మాకు లో ప్రొఫైల్లో ఉండి మీకు మాకు అందరికీ కూడా మీరు మార్గదర్శకం జరిగింది. ఈరోజు ఇక్కడ మీరు పదవి విరమణ అనేది మీరు ఇంకా ఎక్కువ సేవలు మా రాష్ట్రంలో కాకుండా అలాగే జిల్లాకు కూడా మీరు మీ అమ్మల్ని ఆదర్శంగా తీసుకుని అందరం కూడా రాబోయే రోజుల్లో కూడా రాజకీయంగా ఉంటామని తెలియజేస్తూ మీరు ఇంకా ఎన్నో కార్యక్రమాలు సలహాలతోటి పశ్చిమ గోదావరి జిల్లా కాదు అలాగే రాష్ట్రానికి కూడా మీ సేవలు ఉపయోగపడతాయని తెలియజేస్తూ అలాగే మిత్రులు సోమ వీర్రాజు గారు ఆయన కూడా నాకు మంచి స్నేహితులు. ఆయన మాట కటుగా ఉంటుంది కానీ మనసు చాలా వెన్నలా ఉంటుంది. ఎప్పుడు కూడా మమ్మల్ని నాకు ఎన్నో సూచనలు ఈరోజు నేను హౌసింగ్ మినిస్టర్గా గత 2 సంవత్సరాల నుంచి ఎన్నో నాకు ఆయన సలహాలు సూచనలు ఇచ్చి మా హౌసింగ్ మినిస్ట్రీలో కేంద్ర ప్రభుత్వానికి ఏమి రావాలని కూడా నాకు ఎప్పటికప్పుడు సలహాలు ఇచ్చి నాకు మంచి స్నేహితులైన ఆయన కూడా ఇక్కడ ఎమ్మెల్సీ పదవీ కాలం అయిపోయినాయి కానీ ఈరోజు భారతీయ జనతా పార్టీకి రాష్ట్ర అధ్యక్షుడిగా ఉండి ఎన్నో సూచనలు మా ప్రభుత్వానికి ఇస్తూ అలాగే కేంద్ర దృష్టికి కూడా మన రాష్ట్ర సమస్యల్ని తీసుకెళ్ళి తప్పకుండా ఈ రాష్ట్రానికి ఎన్నో కార్యక్రమాలు చేస్తారని నాకు పూర్తి విశ్వాసం ఉంది. ఎందుకంటే ఇందాక కూడా ఆయన మీటింగ్లో చెప్పడం జరిగింది కేంద్ర ప్రభుత్వం ఎన్ని ఇళ్ళైనా ఇవ్వడానికి సిద్ధంగా ఉంది,
హౌస్ ఫర్ ఆల్ ఆల్ అనే స్కీమ్ కింద ఇవ్వటానికి సిద్ధంగా ఉంది. అన్నిటి కూడా మీరు తీసుకొచ్చి ఉపయోగించుకోవాలని ఒక మంచి సదుద్దేశంతో ఆయన సూచనలు ఇవ్వడం జరిగింది. తప్పకుండా ఆయనకి కానీ రెడ్డి గారికి కానీ అందరికీ కూడా మళ్ళీ పెద్దల సభలో మిమ్మల్ని అందరినీ కూడా ఆదర్శంగా తీసుకుని రాబోయే తర వచ్చే మెంబర్స్ కూడా మీరు ఆదర్శంగా ఉంటారని తెలియజేస్తూ ఈరోజు ఈ సమావేశంలో మాట్లాడడానికి అవకాశం ఇచ్చిన మీకు ప్రత్యేకమైన ధన్యవాదాలు తెలియజేస్తూ చర్యలు తీసుకున్నాం. మాధవ్ గారు. అధ్యక్ష, ముఖ్యంగా ఈ సమావేశం తర్వాత పదవీ విరమణ చేసిన మీకు అలాగే మా సహచరులు మా అందరికీ కూడా పెద్ద మా రాష్ట్ర అధ్యక్షులు సోమవీరాజ్ గారికి అలాగే గోవిందరెడ్డి గారికి వైసీపీ నాయకులు వీళ్ళందరికీ కూడా ఆ భగవంతుడు ఆయుర ఆరోగ్య అష్ట ఐశ్వర్యాలు కలిగించాలని చెప్పి కోరుకుంటున్నాను. ముఖ్యంగా అధ్యక్ష, మీరు నేను ఈ సభకి వచ్చిన వెంటనే సభలో ప్రమాణ స్వీకారం చేసి వచ్చిన వెంటనే మీరు ఒక విప్పుగా ఉంటూ అందరికీ కూడా అందరి బెంచ్ల దగ్గరికి వెళ్ళి వాళ్ళు ఏ విషయం మాట్లాడతారు ఎంత సమయం మాట్లాడతారని వెళ్ళి ప్రతి వ్యక్తిని కలిసిన తీరు చూసి మిమ్మల్ని మీరు మాకు బాగా ఆకర్షితులయ్యారు. ఇంత అంటే మీ తర్వాత ఈ 4 సంవత్సరాలు మీ యొక్క వ్యవహారం చూసిన తర్వాత మాకు అనిపించింది ఒక విధేయతకి అలాగే నిబద్ధతకి క్రమశిక్షణకి అలాగే ఒక ప్రగాఢ మత విశ్వాసం పట్ల అత్యంచలమైన భక్తి కలిగిన ఒక వ్యక్తిగా ఆ విధంగా మిమ్మల్ని మూర్తిభీవించిన వ్యక్తిగా మిమ్మల్ని చూస్తున్నాను. ఆ విధంగా మాకు అనేక రకాలుగా మీరు మార్గదర్శనం చేశారు. ఆ విధంగా పార్టీలో అనేక సంవత్సరాలు నిబద్ధత కలిగి కార్యకర్తగా పనిచేస్తూ ఎక్కడా కూడా గర్వం లేకుండా ఏ స్థాయికి ఇచ్చినా కూడా ఒదిగి ఉండే ఒక లక్షణం. అలాగే కఠినమైన పరిస్థితులు కౌన్సిల్లో గత సంవత్సరం అనేక రకాల కఠినమైన పరిస్థితుల్లో కూడా మీరు ఎక్కడ కూడా చెలించకుండా నిలబడిన తీరు కూడా మాకు చాలా ఆశ్చర్యాన్ని కలిగిస్తుంది. అలాగే ఈ మధ్య కాలంలో మీతో కలిసి ప్రయాణం చేసే ఒక అదృష్టం కూడా వచ్చింది. మన తెలుగు సంబంధించిన సంస్కృతి భాష అభివృద్ధి కమిటీలో మీరు చైర్మన్గా ఉండి మీ మెంబర్గా ఉండి మన అనేక ప్రాంతాలకు వెళ్ళడం జరిగింది. ఆ సందర్భంలో కూడా అనేక రకాల విషయాలు మీతో మాట్లాడి మీతో పాటు ప్రయాణం చేసిన సందర్భంలో తెలుగు భాష కోసం మీరు పడిన తాపత్రయం అలాగే తంజావూరులో మీరు మాట్లాడుతుంటే అక్కడ ఉన్న అందరూ కూడా ఆశ్చర్యపోయారు. ఇంత బాగా తెలుగు మాట్లాడగలుగుతున్న ఒక మైనారిటీ వ్యక్తి ఏ విధంగా మాట్లాడగలుగుతున్నారని చెప్పి చాలా ఆనందపడ్డారు. కేవలం అక్కడే కాదు, ఒరిస్సాలో కానీ అటు తమిళనాడు కానీ అన్ని చోట్ల కూడా మీరు మీ వ్యక్తిత్వాన్ని అక్కడ ప్రజెంట్ చేసిన తీరు, ఏ విధంగా భాష ద్వారా మన సంస్కృతి రక్షించబడుతుంది అనే విషయం, అలాగే మన తాళపత్ర గ్రంథాలకు సంబంధించిన అనేక అంశాలు, వీటన్నింటినీ ఒక రిపోర్ట్ తయారు చేయడంలో మీరు పడ్డ తాపత్రయం, మీరు రిటైర్ అయ్యేలోపు పదవీ విరమణ చేసే లోపు దాన్ని ప్రజెంట్ చేయాలని తాపత్రయపడుతూ ఆ యొక్క రిపోర్ట్ని తీసుకొచ్చిన తీరు అంతా కూడా గమనిస్తే చాలా ఆనందం కలుగుతుంది అధ్యక్ష. ఆ విధంగా మీతో కలిసి ఆ ప్రయాణం కూడా ముఖ్యంగా తెలుగు భాష పట్ల బాగా మక్కువ కలిగిన వ్యక్తిగా దేశంలో ఇన్ని ప్రాంతాలు తిరిగి మన పక్క రాష్ట్రాలైన కర్ణాటక, తమిళనాడు, ఒరిస్సా అలాగే అండమాన్ నికోబార్లో తెలుగు వాళ్ళు పడుతున్న బాధలు, తెలుగు భాషను రక్షించుకోవడానికి వాళ్ళు చేసిన తాపత్రయం ఇవన్నీ కూడా చాలా మాకు అనేక రకాలుగా జ్ఞానోదయం అనేక రకాల విషయాలు తెలిసాయి. అది మీ ద్వారా మీరు మమ్మల్ని ఆ కమిటీలో వేసి తిరగడం కూడా చాలా ఆనందమైంది. అటువంటి వ్యక్తి మీరు కనుక మీరు ఇంకా ముందు ముందు ఇంకా ఉన్నత స్థానాలు అలాగే ఉన్నత పదవులు పొందాలని చెప్పి నేను కోరుకుంటాను. ఆ విధంగా ప్రతి పార్టీ కంటే మనం ప్రత్యర్థులను తప్ప శత్రువులను కాదు అనే విషయం గమనించాలి. మన రాష్ట్రంలో అయితే కొంత శత్రుత్వం అనేది పెరుగుతుంది, కానీ ఆ విధంగా పెరగకుండా ప్రత్యర్థులుగా ఉంటూ మనం మన పార్టీలకి విధేయతతో మనం వెళ్తూ మన యొక్క పార్టీ విధానాన్ని ముందుకు తీసుకెళ్ళడానికి ఎంతవరకైనా వెళ్ళచ్చు, కానీ శత్రుత్వాన్ని పెంచుకోకూడదు. ఆ విధమైన ఒక వ్యక్తిత్వాన్ని మీరు నిలబెట్టారు, కనుక మీకు ఆ విధంగా మీ జీవితం కొనసాగాలని చెప్పి కోరుకుంటాను. అలాగే మా సోమవీరాజు గారు, సోమవీరాజు గారు నాకు చిన్నప్పటి నుంచి తెలుసు, ఆ విధంగానే ఆయనతో పాటు పెరిగిన వ్యక్తిని, అలాగే మా నాన్నగారికి ఆయనకి మంచి అనుబంధం కలదు. అలాగే మేము పార్టీలోకి వచ్చి పార్టీలో ఎదుగుతున్న క్రమంలో మాకు ఒక మార్గదర్శిగా ఒక గురువుగా అనేక రకాల విషయాల్లో ఆయన మాకు ముందుండి నడిపించారు. అనేక విషయాలు అనేక కఠినమైన పరిస్థితులు పార్టీలో అత్యంత కఠినమైన పరిస్థితులు ఆయన అనుభవించడం జరిగింది, మేము ప్రత్యక్షంగా చూడటం జరిగింది. అనేక ప్రతికూల పరిస్థితుల్లో కూడా ఆ విధంగా నిలబడి పూర్తి సమయం అంటే ఇంట్లో వాళ్ళ ఆవిడ్ని అందరి పిల్లల్ని అంతా కూడా పక్కన పెట్టి పార్టీ కోసం పూర్తి సమయం ఇచ్చి తిరిగిన వ్యక్తి, ఆ విధంగా పూర్తి సమయం ఇస్తూ తిరుగుతూ అత్యంత చిన్న కుటుంబం ఆర్థికంగా కూడా అనేక రకాల ఇబ్బందులు అయినా కూడా ఆ విధంగా వెళ్ళటం, అలాగే కార్యకర్త కోసం నిలబడే తీరు, కార్యకర్త కష్టాల్లో ఉన్నాయంటే ఈ విధంగా తీర్చాలి దానికోసం చేసిన ప్రయత్నం, ఆ విధంగా అనేక రకాల కథలు ఆ ప్రాంతంలో తిరుగుతూ అనేక మంది చెప్తున్న తీరు, ఆ విధంగా నిలబెట్టే పరిస్థితి, అలాగే అనేక అవకాశాలు వచ్చినా కూడా
పోటీ చేయడానికి ఇప్పుడు ఎలయన్స్లో ఉన్నా కూడా పోటీ చేయలేదు. మేము చాలాసార్లు అడిగి ఎందుకు మీరు అనేకం అంటే ప్రతిసారి పార్టీ గెలవాలి, గెలవడానికి ఏ కార్యకర్త కావాలి, ఏ వ్యక్తి కావాలి, ఆ వ్యక్తిని తీసుకొచ్చి నిలబెట్టిన తీరు. 98లో ఈస్ట్ వెస్ట్ గోదావరిలో ఒక సంచలనం అయింది, ఒక సోషల్ ఇంజనీరింగ్ చేసి ఆ ప్రాంతంలో మా పార్టీ మొత్తం 3 పార్లమెంట్ కాన్స్టిట్యూన్సీ గెలిచే విధంగా ఒక కాకినాడ, రాజమండ్రి గెలవడం జరిగింది. అమలాపురం గెలిచే పరిస్థితి సుమారు 36% ఓట్ రావటం జరిగింది. ఈ రాష్ట్రానికి ఆల్టర్నేటివ్గా బీజేపీ అవుతుంది అని చెప్పి దాంట్లో ముఖ్య పాత్ర వీరరాజు గారు పోషించారు. 99లో పోటీ చేయమన్నా నేను కాదు వీళ్ళు నిలబెట్టాను వాళ్ళు పోటీ చేయించాలని చెప్పి, అలాగే 2014లో కూడా పోటీ చేయాలంటే నేను ఒక వ్యక్తిని తీసుకొచ్చి ప్రాజెక్ట్ చేసాను తన్ని నించోబెట్టాలని చెప్పి అనేక సార్లు తన అవకాశాన్ని ఇంకొకరికి ఇచ్చి గెలిపించాలని ఒక తాపత్రపడ అటువంటి ఒక కార్యకర్తకి ఎమ్మెల్సీ పదవి ఇవ్వటం జరిగింది. ఆ విధంగా పార్టీకి ఎన్ఎల్ఏని సేవ చేయటం జరిగింది. ఇంకా ఉన్నత పదవులు ఆయన రావాల్సిన అవసరం ఉంది. ఆ విధంగా సుమారు 40 సంవత్సరాలకి విధేయతతో పనిచేసిన వ్యక్తి. అలాగే ఈ మధ్యకాలంలో అధ్యక్షుడయ్యాడు. రాష్ట్ర వ్యాప్తంగా తిరుగుతూ అనేక రకాల కష్టాలు పడుతూ కోవిడ్ ఆయన భార్యను పడినా కూడా ఆ కోవిడ్ తగ్గిన సమయంలో విపరీతమైన పర్యటన చేసి ఆ విధంగా ఒక నిబద్ధత కార్యకర్తగా చిన్న స్థాయి నుంచి ఈ స్థాయికి వచ్చిన వ్యక్తిగా అటువంటి వీరరాజు గారు మాకు ఇప్పుడు మార్గదర్శిగా ఉంటారు. కనుక ఆయనకి కూడా భగవంతుడు ఆయురు ఆరోగ్యాలు ఇవ్వాలని. అలాగే గోవిందరెడ్డి గారిని చూస్తే ఆయన అంత వయసు కనిపించకుండా చాలా దృఢంగా ఎలా ఉంటారు సార్ మీరు అంటే, ఆయన చెప్పారు నేను నా యొక్క సీక్రెట్ ఏంటి, నేను బాగా ఎక్సర్సైజ్ చేస్తాను, నేను ఆరోగ్యం పట్ల అలాగే దీని పట్ల ఎక్కువ శ్రద్ధ పెడతాను, నాకు బాగా ఇష్టమైంది వ్యాయామం, ఇప్పటికీ కూడా క్రమం తప్పకుండా వ్యాయామం చేస్తున్నాను. సో ఆ విధంగా వ్యాయామం చేయడం కారణంగా అంటే ఆయన వయసు సుమారు 65 నుంచి 70 సంవత్సరాలు అనుకుంటాను, ఆ విధంగా ఫిట్నెస్ ఏదైతే ఉందో అది చాలా ముఖ్యమని చెప్పి మా చెప్పిన తీరు నాకు అనిపించింది. ఆ విధంగా వీళ్ళు రిటైర్ అవుతున్న వాళ్ళందరికీ కూడా ఆ విధంగా ముందుకెళ్ళాలని చెప్పి కోరుకుంటూ సెలవు తీసుకుంటాను. లక్ష్మణరావు అధ్యక్ష, మే 24వ తేదీన మరి పదవి విరమణ చేయబోతున్న మీకు, సోమ వీర్రాజు గారికి, గోవింద రెడ్డి గారికి ముగ్గురికి కూడా పీడిఎఫ్ గ్రూప్ తరఫున హృదయపూర్వక శుభాకాంక్షలు తెలియజేస్తున్నాం. 2007లో రాజశేఖర రెడ్డి గారు ఉన్నప్పుడు 2007లో డాక్టర్ రాజశేఖర రెడ్డి గారి హౌస్ని తిరిగి పునరుద్ధరించాక ఉమ్మడి రాష్ట్రంలో ఆ రోజు చక్రపాణి గారు శాసనమండలి చైర్మన్ అయ్యి ఆయన ఉన్నప్పుడు నేను దాదాపు 8 ఏళ్ళు శాసనమండలి సభ్యుడిగా ఉన్నాను. ఆయన హౌస్ నడుపుతుంటే చాలా సౌమ్యంగా చాలా చక్కగా నాకు అనిపించింది. ఒక రాజనీతి శాస్త్ర లెక్చరర్గా కూడా నేను అభిమానించేవాడిని. అదే పద్ధతిలో మీరు గత 2 ఏళ్ళుగా నేను తిరిగి శాసనమండలి సభ్యుడిగా ఎన్నికయ్యాక ఈ పెద్దల సభని ఎంతో గౌరవంగా హోందాగా ఒత్తిడికి గురి కాకుండా మనకు అనేక సంక్షోభ సమయాలు కూడా వచ్చినాయి. ఆ సమయాల్లో కూడా మీరు ఒత్తిడికి గురి కాకుండా ఈ హౌస్ను హోందాగా నడిపారు. అందువల్ల మీకు శుభాకాంక్షలు. అలాగే వీర్రాజు గారు కూడా చాలా స్పష్టంగా ఆయన నమ్మిన సిద్ధాంతం, ఆ సిద్ధాంతాన్ని వ్యాప్తి చేయడానికి చాలా స్పష్టంగా ఉండే వ్యక్తి. గోవిందరెడ్డి గారు కూడా వైఎస్ఆర్ కాంగ్రెస్ పార్టీ ఆయన గట్టి కార్యకర్త. ముగ్గురు కూడా పీడిఎఫ్ తరఫున శుభాకాంక్ష. జకియా ఖాతున్. ఆజ్ కే దిన్ ఈ ఇజ్జత్దార్ ముహమ్మద్ రిటైర్ హోనే కే లియే అల్లా సే దువా కరుంగి మై హమేషా ఆప్ సెహతి తౌర్ సే అవామ్ కి ఖిద్మత్ కర్నే కే లియే భీ మై హమేషా దువా కరుంగి ఔర్ ఆప్ కే జిందగి మై జితనే భీ తుమే సిన్సియర్ కే సాథ్ ఈ ముఖామాత్ కౌన్సిల్ మే చలాయే హీ ఇస్కే లియే భీ తమామ్ కౌన్సిల్ కే జితనే భీ పర్సన్స్ హీ తమామ్ లోగోన్ కో భీ ఆప్ కే డ్యూటీ పర్ నాజ్ హై. ఆప్ జితనే భీ సాల్ యహాన్ కౌన్సిల్ చలాయే హీ తమామ్ లోగోన్ కే బాత్ ఆప్ సున్కర్ తమామ్ లోగోన్ కే మసలే మసాలాన్ కో భీ హల్ కరే హీ ఉస్కే లియే భీ తమామ్ లోగ్ ఆప్ పే శుక్రియా కహతే హీ. ఆప్ ముఖామాత్ రిటైర్ హోనే కే బాద్ భీ ఘర్ మే సెహత్ సే ఆరామ్ సే రహనే కే లియే ఔర్ ఉంచే ముఖామాత్ పానే కే లియే భీ మై అల్లా సే దువా కరుంగి హమేషా ఔర్ ఖిద్మత్ జారీ రహనా హై ఆప్కి. ఉసీ తరహ జనాబ్ సోమవీరరాజు భాయ్ జనాబ్ డీసీ గోవింద రెడ్డి భాయ్ కు భీ ముఖామాత్ రిటైర్ హోనే కే లియే ఉన్కే సెహతి తౌర్ సే ఉన్ ఆరామ్ సే జిందగీ బసర్ కర్నే కే లియే భీ మై అల్లా సే దువా కరుంగి శుక్రియా. డాక్టర్ మాణిక ప్రసాద్. అధ్యక్ష, ఈరోజు
నెలలో మీ రిటైర్మెంట్ ఉన్నందున ఈరోజు సభ ద్వారా మీ యొక్క సేవల్ని మీ యొక్క రాష్ట్రానికి మీరు చేసినటువంటి విషయాన్ని గుర్తుకోవడం నిజంగా చాలా సంతోషంగా ఉంది. అధ్యక్ష తమరు సభ్యుడిగా ఉన్నప్పుడు మీతో దాదాపు 2 సంవత్సరాలు నేను మీ పక్క సీట్లు మీ యొక్క మంచితనం మీ యొక్క అప్రోచ్ మీరు ఏ విధంగా స్నేహం చేస్తూ ఉంటారు ఏ విధంగా ఎలా ఉంటారు పబ్లిక్ ఎలా ఉంటారు ఇవన్నీ విషయాలు నేను అబ్జర్వ్ చేశాను. ఎక్కడో మనం చెప్పుకుంటాం చీమకు కూడా హాని చేయని మనిషి గారు ఉన్నారా అని నేను చెప్తా ఉంటాను. అలాంటి అరుదైన మనస్తత్వం చాలా సాఫ్ట్ వెరీ సాఫ్ట్ వెరీ క్లోజ్ వెరీ ఇంటిమేట్ మీ అప్రోచే చాలా ఆశ్చర్యంగా ఉంది. అంత జాగ్రత్తగా అంత హంబుల్గా అంత ఫ్రెండ్లీగా అంత లవ్ అండ్ ఎఫెక్షన్తో మీరు ఎదుటి సభ్యులతో ఇతరులతో మాట్లాడే విధానం చాలా ఆశ్చర్యంగా ఉంది. ఒక గుడ్ ముస్లిం అని చెప్పి ఒక పుస్తకం ఉంది అధ్యక్ష మీకు ఆ పుస్తకం ఇవ్వాల్సింది. నేను నా ఇక్కడికి వచ్చాక నాకు ఐడియా రాదు ఈసారి తీసుకొస్తాను మీకు వచ్చిస్తాను. ముస్లిం మైండ్ గుడ్ ముస్లిం అని చెప్పి రాజ్మోహన్ గాంధీ గారు రాశారు అంటే మహాత్మా గాంధీ గారు మనం దానిలో గుడ్ ముస్లిం ఎలా ఉంటాడు అని ఒక డ్రీమ్ చేసుకుంటే ఆ బుక్ చదువుతూ ఉంటే ప్రతి పేజీలో మీరే కనిపిస్తారు. మీ అప్రోచ్ మీరు మాట్లాడే పద్ధతి మీ స్నేహశీలి ఇవన్నీ కూడా కనిపిస్తాం. అందులో వెరీ రేర్ పర్సనాలిటీ మీరు బహుశా చైర్మన్ అయిన తర్వాత కూడా ఎక్కడో కూడా మీరు చిన్న ఇన్కన్వీనియన్స్ లేదు ఎవరు ఇప్పుడు ఏ సభ్యుడు ఇప్పుడు అందరితో బాగా అదేవిధంగా ఎక్సెప్ట్ వన్ అకేషన్ ఏ పర్టిక్యులర్ సిచ్యువేషన్లో ఆ ప్రొసీజరల్ ప్రాబ్లమ్స్లో మీకు కొంత ఒత్తిడి జరిగినా దాన్ని కూడా ఓవర్కమ్ అయ్యారు. మీ అప్రోచ్ కన్స్ట్రక్షన్ రంగాలలో దశాబ్దపు అనుభవంతో కస్టమర్ల మరియు శ్రేయోభిలాషుల మన్ననలను నమ్మకాన్ని గెలుపొందిన సంస్థ విఆర్ఆర్ కన్స్ట్రక్షన్స్. నాణ్యతకు నమ్మకానికి మారుపేరు విఆర్ఆర్ కన్స్ట్రక్షన్స్. ఇండిపెండెంట్ హౌసెస్, అపార్ట్మెంట్స్, విల్లాస్ అన్ని రకాల హంగులతో అలరించే అద్భుతమైన వెంచర్స్ తో పాటు అందరికీ అందుబాటు ధరలో సొంత ఇంటి కలను సాకారం చేసే నమ్మకమైన సంస్థ విఆర్ఆర్ కన్స్ట్రక్షన్స్. ప్లీజ్ విజిట్ విఆర్ఆర్ కన్స్ట్రక్షన్స్, వరటెక్స్ ప్లాజా నియర్ రాధికా థియేటర్, ఈసీఎల్ ఎక్స్ రోడ్, హైదరాబాద్. కాల్ 2 9100885 2 9100885. ఆ గుడ్ ముస్లిం ముస్లిం ఎలా ఉంటాడు సూఫీ సైంట్ ఎలా ఉంటాడో ఈ కల్చర్ని ఈ మ్యూజిక్ని మన యొక్క డిక్షన్ని మార్చినంత సూఫీ సైంట్స్ వాళ్ళ బిహేవియర్ ద్వారా వాళ్ళ పాట ద్వారా వాళ్ళ మ్యూజిక్ ద్వారా భారతదేశానికి ఎంతో సేవ చేశారు సూఫీ సైన్స్. అలానే మీరు కూడా ఒక ట్రెడిషన్ అధ్యక్ష అంటే కౌన్సిల్ చైర్మన్ అంటే ఒక ట్రెడిషన్ ఒక ఎలా ఉండాలి ఎంత జాగ్రత్తగా ఉండాలి ఎలా చక్కగా సభ్యులతో ఎలా ఉండాలి అనే ఒక డీలింగ్ చాలా బాగుంది అధ్యక్ష. మీకు నిజంగా నాకున్నటువంటి మీతో ఉన్నటువంటి అసోసియేషన్ని ఈ సభద్వారా తెలుసుకుని తెలియజేసుకున్న అవకాశం నాకు ఇచ్చినందుకు ధన్యవాదాలు తెలియజేస్తూ మీ రిటైర్మెంట్ హ్యాపీగా ఉండాలని కోరుకుంటాను. అదేవిధంగా అధ్యక్ష సోమ్యరాజు అన్న గురించి కూడా చెప్పాలి. ఆయన అదే ఇందాక ఎవరో చెప్తారు మాట కొంచెం కటువుగా ఉంటుంది కానీ మనసు వెన్నని చెప్పి నిజంగా వాస్తవంగా అంతే అధ్యక్ష. నాకు ఆయన చాలా పరిచయంగా మాట్లాడుకుంటాం పరిచయంగా ఉంటాం చాలా సందర్భాలు చాలా విషయాలు మాట్లాడుకుంటుంటాం. చాలా వీకర్ సెషన్స్ పట్ల ముఖ్యంగా దళితుల పట్ల ఆయన చాలా కన్సర్న్ ఉంటాడు. తమ్ముడు ఇట్లా చేయండి అయ్యా ఇలా చేయండి అయ్యా ఇలా ఎలాంటి ముందుకు అని చెప్పి మమ్మల్ని ప్రోత్సహిస్తూ ఉంటాడు. చాలా కన్సర్న్ ఉన్న మనిషి నాకు బాగా మంచి సలహాలు సంప్రదింపులు చేసే ఒక మంచి పెద్దనని ఈరోజు సభ నుంచి బయటకు వెళ్తున్నా. ఆయన రాష్ట్ర స్థాయిలో ఒక పార్టీకి అడ్జస్ట్గా ఉన్నట్టు కాబట్టి తద్వారా దేశానికి రాష్ట్రానికి మరి ఆయన ఇంకా కంటిన్యూగా ఆయన ఎఫెక్టివ్గా పనిచేయొచ్చు అని తెలియజేస్తూ అదేవిధంగా గోవిందరెడ్డి గారికి కూడా నా హ్యాపీ రిటైర్మెంట్ తెలియజేస్తూ అధ్యక్ష మీరు మళ్ళీ ఏదో విధంగా ప్రజా జీవితంలో ఉండి మీలాంటి వాళ్ళు ఒక మోడల్గా ఉండాలని చెప్పి మీకు నేను వినయించుకుంటూ సెలవు తీసుకుంటాను. అధ్యక్ష చాలా బాధాకరంగా ఉంది అధ్యక్ష, ఎందుకంటే ఇన్ని సంవత్సరాలు మీరు మేము కలిసి ఈ రాజకీయ జీవితంలో ఒక ప్రయాణం అంటూ మనం చేసాం అధ్యక్ష.
అధ్యక్ష తెలుగుదేశం పార్టీలో మీరు ఒక కార్యకర్తగా మీరు పనిచేస్తూ మీ యొక్క వినయ విధేయతల వల్ల ఈరోజు చైర్మన్గా మీరు పార్టీ నాయకులతో గుర్తింపబడి చైర్మన్గా అవకాశం మీకు ఇవ్వడం అది కారణం మీ యొక్క మంచితనమే అధ్యక్ష ఎందుకంటే ఒక ముస్లిం అయినా కూడా తెలుగు అనే భాష చాలా స్పష్టంగా చాలా చక్కగా ఏలాంటి పొరపాటు లేకుండా మీరు మాట్లాడడం నిజంగా మిమ్మల్ని అభినందించవలసిన విషయమే అధ్యక్ష అధ్యక్ష మీరు చైర్మన్గా ఉంటూ మహిళల యొక్క గౌరవాన్ని మీరు చాలా బాగా కాపాడేవాళ్ళు అధ్యక్ష కొత్తగా వచ్చిన వాళ్ళు కానీ పాత వారైనా కానీ మాకు మాట్లాడడానికి అవకాశం ఇస్తూ బాగా ఎంకరేజ్ చేసేవాళ్ళు అధ్యక్ష బాగా మాట్లాడండి చేయండి మీరు రావాలమ్మా ముందుకు మీరు మాట్లాడాలా మీరు తయారు కాండి సీనియర్స్ దగ్గర పోయి నేర్చుకోండి అని చెప్పడం నిజంగా చాలా వరకు అధ్యక్ష మిమ్మల్ని అభినందించవలసిన విషయమే అధ్యక్ష ఏదేమైనా మీరు ఒక గైడ్ అధ్యక్ష మాకు ఎందుకంటే ఎంత ఉన్నత పదవిలో ఉన్నా దేవుని ఆశీర్వాదం అంటూ ఉండాలనేది మీరు చేసే నమాజ్ వల్ల మేము తెలుసుకోగలిగినాం అధ్యక్ష ఎంత ఒత్తిడి ఉన్నా ఎన్ని పనులు ఉన్నా నమాజ్ టయానికి మాత్రం మీరు చక్కగా నమాజ్ చేసి ఆ అల్లా కృప మీరు పొందినారు కాబట్టే మీకు దేవుడు ఆయురారోగ్యాలు ఇంతవరకు మీకు శక్తి సంపన్నాలు మీకు అనుగ్రహించి ఉన్నాడు అధ్యక్ష ఏదేమైనా మీరు ఈరోజు ఈ నెల ఆఖరులో మీరు సోమరాజు వీరరాజు గారు మరి గోవింద రెడ్డి గారు అందరు మీరు ముగ్గురు రిటైర్డ్ కావడం మీ వెనక మేము ఉన్నాం అధ్యక్ష ఏమైనా మీరు ముందు మేము వెనక అధ్యక్ష ఏదైనా రాజకీయాల్లో అధ్యక్ష ఇవన్నీ సహజమే అధ్యక్ష కానీ మీకు దేవుడు మంచి ఆయురారోగ్యాలు ఇచ్చి ఇంకా మీరు బాగా ఆరోగ్యంగా ఉన్నారు కాబట్టి అధ్యక్ష మీరు కానీ సోమరాజు అన్న కానీ గోవింద రెడ్డి గారు కానీ రాజకీయాలు ఉంటూ ప్రజలకు మీరు మంచి సేవ చేయాలని మాలాంటి సోదరులకు మీరందరూ కూడా మంచి గైడ్గా ఉండాలని మిమ్మల్ని కోరుతూ దేవుడు మీకు ఆయురారోగ్యాలు అష్ట ఐశ్వర్యాలు మీకు సోమరాజు గారికి గోవింద రెడ్డి గారికి అనుగ్రహించాలని కోరుతున్నాను నారాయణ బ్రీఫ్లీ చెప్పండి ఇప్పుడు లేట్ అయిపోయింది అధ్యక్ష ఈరోజు మాకందరికీ కూడా బాధ కలుగుతూ ఉంది కానీ అందరూ సభ్యులు కూడా ఏదో ఒక రోజున రిటైర్మెంట్ అవ్వక తప్పదు అందరికీ ఎక్స్ అనేది మాత్రం ప్రతి వాళ్ళకి యాడ్ అవుతూ ఉంటుంది అది మాత్రం పోదు చనిపోయేంత వరకు కానీ మీరు మీరు ఉన్నటువంటి పరిస్థితులు గతంలో చక్రపాణి గారితో కూడా మేము ప్రయాణం చేయడం జరిగింది కలిసి ఉన్నటువంటి ఆంధ్రప్రదేశ్ రాష్ట్రంలో తర్వాత మీతో కూడా మరి ఈ కౌన్సిల్లో ప్రతి చర్చలో కానీ ప్రతి విషయంలో కానీ చూస్తూ ఉన్నాం కానీ అధ్యక్ష ఒక గొప్పతనం ఏంటంటే అధ్యక్ష అంత ఉద్రిక్త వాతావరణం ఏర్పడ్డా కూడా సరే పార్టీలు ఒకవైపు నుంచి ఇంకొక వైపు నుంచి అనేక ఒత్తిళ్లు తీసుకొచ్చినా సరే మీలో మాత్రం కనీసం ఎక్కడ కూడా కోపం అనేది చూడలేదు అధ్యక్ష అంత శాంతం ఎలా వచ్చిందో మీకు మీ దగ్గర చూసి మేము అందరూ కూడా నేర్చుకోవాల్సినటువంటి పరిస్థితి అధ్యక్ష మేము అనుకున్న ఒక పరిస్థితుల్లో ఎక్కడ చొక్కాలు చొక్కాలు పట్టుకుని కొట్టేసుకుంటామో అని చెప్పి అనుకుని కానీ అలాంటి సమయంలో కూడా సమన్వయం కోల్పోకుండా చాలా జాగ్రత్తగా మరి సభను తీర్చిదిద్దడమే కాకుండా అధ్యక్ష మీ సమయంలో అనే అనుకుంటాను గతంలో కౌన్సిల్లో కానీ ఇప్పటిదాకా జరిగినటువంటి కౌన్సిల్లో కూడా ఈ పైన ఉన్నటువంటి ఈ హాల్ ఎప్పుడూ కూడా నిండినటువంటివి కాదు అధ్యక్ష ప్రేక్షకులు కావచ్చు పాత్రికేయులు కావచ్చు మరి ఎక్కడైతే ఐపీఎల్ గేమ్లు ఆడుతుంటే క్రికెట్ ఆడుతుంటే ఎలాగా చూస్తూ ఉంటారో ఆ విధంగా ఈ ప్రాంగణం అంతా కూడా నిండి సభలు ఫుల్గా ఉండి చర్చలు అన్నీ కూడా జరిగి అన్ని విధాల జరిగిందంటే అది మీ సమయమే ఉంటుంది అధ్యక్ష భవిష్యత్తులో మరి అలాంటివి రావు కూడా అని చెప్పని నేను మాత్రం ప్రగాఢ విశ్వాసంతో తెలియజేస్తున్నాను అధ్యక్ష బట్ ఏది ఏమైనా ఒక శాంతము ఇవన్నీ కూడా మీ దగ్గర నుంచి మేము నేర్చుకుంటామని చెప్పని దేవుడు మీకు మంచి చేయాలని భవిష్యత్తులో కూడా ఉన్నత స్థానాలకి ఇంకా ప్రజలకి సేవ చేసేటువంటి భాగ్యంలో అనేక పదవులు ఏ పార్టీలో ఉన్నా సరే మీకు అవి ముందుకు రావాలని చెప్పని నేను కోరుకుంటూ
అదేవిధంగా సోమవీర్రాజు గారు ఈరోజు ఆయన ఏ సిద్ధాంతాన్ని నమ్ముకొని ఉంటాడో మరి చిన్నప్పటి నుంచి కూడా అటు ఏబీవీపీ కావచ్చు జనసంఘ కావచ్చు భారతీయ జనతా పార్టీలో కూడా తను అనుకున్నటువంటి ఆశయాన్ని సాధించేంతవరకు కూడా నిద్రపోనటువంటి వ్యక్తి ఎవరైనా తప్పు చేస్తే కూడా ముక్కు సూటిగా మాట్లాడతాడు కానీ ఇంతకుముందు పెద్దలు అన్నట్టు ఆయన మనసులో ఎక్కడా కూడాను కోపతాపాలు ఉండవు ఆ సమయానికి అరవడమే కానీ తర్వాత సాంప్రదాయబద్ధంగా ఏమన్నా బాగున్నావా అని చెప్పినటువంటి ఆలోచనతోటి ముందుకు వెళ్ళడం కానీ సిద్ధాంతాన్ని మాత్రం పక్కన పెట్టేటువంటి మనిషి కాదు కాబట్టి ఇవాళ భారతీయ జనతా పార్టీలో ఆయన ఈరోజున అధ్యక్షుడిగా ఉన్నాడు ఈరోజు ఎమ్మెల్సీగా ఆయన కూడా పదవి విరమణ పొందడం అనేది మాకు చాలా బాధగా ఉంది అయినా అధ్యక్షుడి స్థానంలో ఉన్నారు కాబట్టి ప్రభుత్వానికి కానీ ప్రతిపక్షాలకు కానీ అవసరమైన సందర్భంలో మంచి సూచనలు ఇచ్చేటువంటి వ్యక్తిగా ప్రజాక్షేత్రంలో ఆయన కూడా అనేక పదవులతో ముందుకు ఎదగాలని చెప్పని కోరుకుంటా ఉన్నాం అధ్యక్ష అట్లాగే గోవింద్ రెడ్డి గారు ఆయనకు కూడా భవిష్యత్తులో మంచి జరగాలని ఏది ఏమైనా మీ ముగ్గురికి కూడా భవిష్యత్తులో ప్రజాక్షేత్రంలో మళ్ళా తిరిగి ఎన్నిక కాబడి మళ్ళా కౌన్సిల్కి కానీ లేకపోతే శాసనసభకు కానీ లేకపోతే పార్లమెంటుకి కానీ ఎన్నికై ప్రజాక్షేత్రంలో మీరు సేవ చేయాలని చెప్పని నేను కోరుకుంటున్నాను అధ్యక్ష ఇంకొక విషయం అధ్యక్ష మీ ముగ్గురికేమో మేము వీడ్కోలు బలికాం అధ్యక్ష కానీ మా అక్క సమంతకి మణిగారికి కూడా మరి జూన్లో ఆమె కూడా మరి పదవి విరమణ జరగబోతుంది అధ్యక్ష మరి ఈ లోపల మరి సభ జరగదు కాబట్టి ఈ మీతో సమయంలోనే ఆమెకు కూడాను మా అక్క గారికి కూడా మంచి భవిష్యత్తు ఉండాలని చెప్పని మళ్ళా తిరిగి ఎన్నిక కావాలని చెప్పని కోరుకుంటూ మరి భవిష్యత్తులో మీ అందరికీ మంచి జరగాలని చెప్పని ఈ అవకాశం మీ అందరికీ చేదరి నమస్కరిస్తూ సెలవు తీసుకుంటాను. లాస్ట్ సునీత గారు బ్రీఫ్ అండి, బలకొట్టడానికి లేదు, ఎందుకంటే బ్రీఫ్ కాబట్టి. అన్నగానే మీరు మాకు పరిచయం చాలా కాలం నుంచి, ఒక నిబద్ధత గల ఒక నిజాయితీ గల ఒక పట్టుదలైనటువంటి నాయకులుగా మీరు వచ్చారు. మేము కళ్ళార చూసాము, దగ్గరుండి చూసాము. మహిళల్ని కూడా ఎంతో గౌరవించే నాయకులు మీరు, ఎందుకంటే చాలా సందర్భాల్లో కూడా మీరు ఎంతో ఎంకరేజ్మెంట్ చేసే సందర్భాలు కూడా ఉన్నాయన్న. మరి ఈ చైర్మన్గా అయినప్పటి నుంచి కూడా మరి అందరికీ సభ్యులకు కూడా మాట్లాడడానికి కానీ కొన్ని అంశాలపైన కూడా మంచి అవకాశాలు ఇచ్చి ఎంకరేజ్మెంట్ చేశారు. మంచి నాయకత్వం మీ దగ్గర ఉంది. ఆ భగవంతుడు మీకు ఇంకా రాబోయే రోజుల్లో మంచి అవకాశాలు ఇవ్వాలి, ప్రజలకు సేవ చేసే అవకాశం ఉండాలి. ఆ భగవంతుని మనస్ఫూర్తిగా నేను మీకు మంచి ఆయు ఆరోగ్యాలు కల్పించాలని చెప్పి మనస్ఫూర్తిగా కోరుతున్నా. మరి మీరు ఎందుకంటే ఒక మంచి నాయకునిగా కూడా మాకు బాగా పరిచయం ఉన్న వ్యక్తి, మరి ఈ చైర్మన్ స్థానానికి ఎంతో కష్టపడితే మరి ఆ కష్ట ఫలితంగానే మీరు ఈ స్థాయికి చేరుకున్నారు కూడా. మరి ఇంకా ఇలాంటి అవకాశాలు రావాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. అలాగే సోమవీరాజ్ అన్నగారు, అలాగే గోవింద్ రెడ్డి గారు, అక్క సమంతకుమణి గారు, వీరందరూ కూడా మరి వచ్చే నెల ఈ నెలలో రిటైర్డ్ అవుతున్నారు కాబట్టి రాజకీయాలు అనేవి ఎవరికి కూడా ఇది కాదు, అవకాశాలు వస్తుంటాయి. వాటిని అందిపుచ్చుకొని ప్రజల కోసం పనిచేసే విధంగా అందరం ముందుకెళ్లాలని చెప్పి సందర్భంగా వారికి కూడా నేను శుభాకాంక్షలు తెలుపుతూ సెలవు తీసుకున్నాను. అధ్యక్ష, ఆ స్థానం నుంచి మాలాంటి వాళ్లకు తొలిసారిగా శాసనమండలి అడుగుపెట్టినటువంటి వాళ్లకు ఎంతో స్ఫూర్తినిచ్చినటువంటి మీరు, అలాగే సోమవీర్రాజు గారు, డీసీ గోవిందరెడ్డి అన్న గారు, మీ ముగ్గురికి కూడా పదవీ విరమణ అభినందనలు తెలియజేస్తున్నాను. కొంతమంది వ్యక్తులకు పదవి వల్ల ఆ వ్యక్తికి గౌరవం వస్తుంది అధ్యక్ష, కానీ ఆ వ్యక్తి వల్ల పదవికే కొంతమందికి వన్య తెస్తారు అధ్యక్ష. ఆ రూపంలో చూస్తే గనక నరసాపురం పల్లె నుంచి పెద్దల సభకు చైర్మన్గా ఎదిగినటువంటి మిమ్మల్ని చూసి నిజంగా ఎంతోమందికి స్ఫూర్తి కలిగించినట్లు కాగలరు. మేమెంతో కూడా స్ఫూర్తి పొందినాము. ప్రత్యేకించి గోవిందరెడ్డి గారు ఒక శాసనసభ్యులుగా ఎమ్మెల్సీగా ఆయన మాట్లాడేది సూటిగా మాట్లాడి చెప్పాల్సింది చెప్పేస్తారు అధ్యక్ష. అలాగే నిత్యం ప్రజల్లో మమేకమై ఉంటారు. సోమవీర్రాజు గారు నిజం చెప్పాలంటే మనసు వెన్న, కుండబద్దలు కొట్టినట్టు మంచి అయితే మంచి తప్పు అయితే తప్పు అనే సభలో ప్రభుత్వం దృష్టికి చెప్పాల్సింది చెప్పేస్తారు. అలాగే వారు కూడా జాతీయ పార్టీ రాష్ట్ర అధ్యక్షులుగా ఉన్నారు కాబట్టి వారి ఇరువురు కూడా భవిష్యత్తు బాగుండాలని చెప్పేసి కోరుతున్నాను. ప్రత్యేకించి మీ వరకు అధ్యక్ష,
నిజంగా చెప్పాలంటే ఏ స్థానంలో ఉన్నప్పటికీ కూడా విప్పుగా ఉన్న చైర్మన్గా ఉన్న మీ మంచితనం కానీ అలాగే విధేయత కానీ మీరు నమ్మినటువంటి విశ్వాసాలపైన కానీ అన్నిటికీ మించి నమ్ముకున్నటువంటి సిద్ధాంతంపైన కానీ అలాగే ఆది నుంచి ఇప్పటి వరకు ఉండడం వల్ల అది చాలా అరుదుగా ఉంటుంది అధ్యక్ష రాజకీయాల్లో అలా నిలబడే వాళ్ళు చాలా అరుదుగా ఉంటారు ఆ అరుదైన వ్యక్తుల్లో తమరు కూడా ఒకరు అని చెప్పేసి నేను మనవి చేస్తున్నాను పదవులు ఏ ప్రజాప్రతినిధికి కూడా పదవులు శాశ్వతం కాదు అధ్యక్ష మనుషులే శాశ్వతం కానప్పుడు పదవులు కూడా శాశ్వతం కాదు ఆ పదవుల్లో ఉండేటప్పుడు వాళ్ళు మంచి చేసినారా చెడ్డ చేసినారా అనేటివి రెండే కొంతకాలం పాటు గుర్తుపెట్టుకుంటారు అధ్యక్ష ఆ విధంగా చైర్మన్ స్థానంలో ఉండి అనేక సమస్యలపైన ఈ పెద్దల సభ గౌరవాన్ని ఇనుమునింపు చేసే విధంగా అనేక చర్చలకు అవకాశం ఇవ్వడంతో పాటు కొన్ని సమస్యలపైన మీరే ఆ స్థానం నుంచి విద్యాశాఖ మంత్రి గారికి అయితే మీ కొంతమంది మంత్రి గారులకు అలాగే కమిటీ కూడా ఎమ్మెల్సీలతో కమిటీలు కూడా వేయించడం వల్ల ఈరోజు ఆంధ్రప్రదేశ్లో కొన్ని వేల మంది లెక్చరర్లు కానీ అధ్యాపకులు తర్వాత ఉపాధ్యాయులు కొన్ని సమస్యల పరిష్కారానికి కూడా పరోక్షంగా అలాగే ఆ సీట్లో నుంచి అలాగే మీరు ఇచ్చినటువంటి ఒక డైరెక్షన్తో ఈరోజు చాలామంది హ్యాపీగా కూడా ఉన్నారు అధ్యక్ష ఆ విధంగా పెద్దల సభను ఇనుమడింపజేసే విధంగా మీరు నూటికి 100% అలాగే ఈ పదవికి వన్నీ తెచ్చినారని చెప్పేసి నిజంగా మీతో పరిచయం ఉండే వాళ్ళకే తెలుస్తుంది అధ్యక్ష బరంపురం పోయినా అలాగే చెన్నై పోయినా అండమాన్ నికోబార్ దగ్గర పోయినా ఎస్పీలు అయినా ఎక్కడ పోయినా కూడా షరీఫ్ సార్ మా దోస్తు షరీఫ్ సార్ మా దోస్తు అంటే గనక మీ మంచితనము అలాగే దీనివల్లనే మీ అంకితభావం వల్లనే ఇంత ఆదరాభిమానాలు పొందినారు అని చెప్పేసి కూడా నేను మనవి చేసుకుంటూ మిగిలిన జీవితంలో కూడా మీరు ప్రజలకు మంచి చేసే విధంగా మరింత పదవులు కూడా రావాలని చెప్పేసి కూడా మనస్ఫూర్తిగా కోరుకుంటూ ధన్యవాదాలు అధ్యక్ష కల్పనత గారు నాకు ఈ మొదటిసారిగా ఈ అవకాశం కల్పించినందుకు ధన్యవాదాలు అధ్యక్ష నేను ఫస్ట్ ఈరోజు రావడం అధ్యక్ష అయితే ఎప్పుడూ మిమ్మల్ని చూస్తుండను అధ్యక్ష చిన్న ముందు నుంచి నేను వింటున్నాను చూస్తున్నాను కాబట్టి మీరు ఎలాంటి వాళ్ళు ఏంటనేది నాకు బాగా అర్థమైంది అలాగే నేను పర్సనల్గా మొన్న మిమ్మల్ని చూశాను అధ్యక్ష ఏంటంటే యాక్చువల్గా నాతో బట్టి మొన్న కొంతమంది 6 మెంబర్స్ ఎలెక్ట్ అయినప్పుడు వాళ్ళు ఓట్ చేయాలని వచ్చారు వాళ్ళకి యాక్చువల్గా ఫస్ట్ ఉండింది తర్వాత నాకు కొంచెం హెల్త్ ప్రాబ్లం అయ్యి నేను 7th పోస్ట్ పోన్ చేసుకున్నాను అధ్యక్ష అప్పుడు నేను ఒకసారి మీతో మాట్లాడాను అధ్యక్ష ఫోన్లో చాలా ఇంపార్టెంట్ వర్క్లో మీరున్నారు హైదరాబాద్లో మీరున్నారు బట్ అప్పుడే 7th సార్ నేను ఇలా ఓట్ చేయాల్సి వస్తుంది మీరు రావాలి సార్ అని అడిగాను అమ్మ అంటే మీకు చాలా ప్రాబ్లంగానే ఉంది సార్ యాక్చువల్గా సెకండ్ డోస్ ఏదో వేసుకున్న తర్వాత రావాలనేటువంటి 4th అని మీరు అనుకున్నారు బట్ మీరు ఆ రోజు మాత్రం నాకు ఫోన్లో ఒకటే చెప్పారు మొదటిసారిగా ఒక అమ్మాయి ఫస్ట్ ఎలెక్ట్ అయినావమ్మ నువ్వు ఇంకా మంచిగా ఎదగాలని నేను కోరుకుంటున్నాను కాబట్టి ఖచ్చితంగా నీకు స్వీరింగ్కి నేను ఖచ్చితంగా వస్తానని మీరు చెప్పినారు అధ్యక్ష నేను చాలా సంతోషపడ్డాను ఎందుకంటే అప్పుడే తెలిసింది అధ్యక్ష మీరు మహిళలంటే మహిళ పట్ల మీరు ఎంత గౌరవిస్తారనే ఇది మాకు అర్థమైంది కాబట్టి మీకు ప్రత్యేక ధన్యవాదాలు అధ్యక్ష అలాగే మీకు సోమరాజ్ అన్న గారికి గోవింద్ రెడ్డి అన్న గారికి అందరికీ హ్యాపీ రిటైర్మెంట్స్ థ్యాంక్ యూ సయ్యద్ బాజీ అధ్యక్ష నేను మొదటిసారిగా ఈస్ట్ వెస్ట్ గోదావరి టీచర్ సెగ్మెంట్ నుంచి ఎన్నికై మీతో ప్రమాణ స్వీకారం పొందడం అనేది నా జీవితంలో మర్చిపోలేనటువంటి సంఘటన నేను విద్యార్థశ నుంచి కూడా 40 సంవత్సరాలుగా మిమ్మల్ని ఎరుగుతున్నాను నేను కూడా పశ్చిమ గోదావరి జిల్లాకు చెందినటువంటి వ్యక్తిగా తెలుగుదేశం ఆవిర్భించిన నుంచి కూడా మీరు ఆ పార్టీలో 39 సంవత్సరాలుగా సిన్సియర్ కార్యకర్త సెరెనిటీ మోడల్ హై స్కూల్ విద్యార్థులకు అమ్మఒడి సామాన్యులకు అందుబాటులో ఉన్న బడి సెరెనిటీ మేడ్చల్ జిల్లాలో మేటిగా నిలిచి సాటిలేని ఫలితాలను సాధిస్తున్న నెంబర్ 1 స్కూల్ సెరెనిటీ మా ప్రత్యేకతలు ప్రతి విద్యార్థి పట్ల వ్యక్తిగత శ్రద్ధ యాక్టివిటీ బేస్డ్ లెర్నింగ్ అండ్ డిజిటల్ క్లాస్ రూమ్స్ కంప్యూటర్ ల్యాబ్ 100% ఫలితాలు స్పోర్ట్స్ అండ్ కల్చరల్ యాక్టివిటీస్ యోగా అబాకస్ మరియు వేదిక్ మ్యాథ్స్ ఎడ్యుకేషన్ ప్లీజ్ విజిట్ Serenity Model High School, Nakaram. Admissions are in progress. Call 040-271-4689 and 040-271-4869.
చాలా కమిట్మెంట్ కలిగినటువంటి వ్యక్తిగా మీ పట్ల అపారమైనటువంటి గౌరవం విశ్వాసం కూడా ఉన్నది. ఈ రాష్ట్రంలో ఉన్నటువంటి మైనారిటీ వర్గాలకి మీ పట్ల అపారమైనటువంటి గౌరవం. అలాగే ఒక చిన్న కార్యకర్త స్థాయి నుంచి మరి కౌన్సిల్ చైర్మన్ స్థాయికి మీరు ఎదగడం అనేది చాలా గొప్ప విషయం. మరి మిమ్మల్ని మేము ఆదర్శంగా తీసుకుని మీరు ఏ విధంగా అయితే హుందాగా నిష్పక్షపాతంగా నిస్వార్థంగా అంకితభావంతో పనిచేశారో అదేవిధంగా భవిష్యత్తులో మేము పనిచేస్తామని చెప్పేసి నేను తమకు తెలియజేసుకుంటా ఉన్నాను. అలాగే తమ యొక్క హుందాతనం కానీ అలాగే తమరు శాసనమండలిలో సభని నడిపినటువంటి తీరు, సభలో లేకపోయినా బయట నుంచి మేము చూసి చాలా గర్వపడ్డాం. మరి మీరు ఈ కౌన్సిల్ నుంచి నిష్క్రమణ చేయడం అనేది అనివార్యమైనప్పటికీ భవిష్యత్తులో కూడా తప్పనిసరిగా మీ యొక్క సేవలు ఈ ఆంధ్ర రాష్ట్ర ప్రధానికానికి అందించాలని చెప్పేసి మీకు శుభాభినందనలు తెలియజేసుకుంటా ఉన్నాను. అలాగే పెద్దలు సోమ వీర్రాజు గారు జాతీయ పార్టీ రాష్ట్ర అధ్యక్షుడిగా ఆయన మంచి వాగ్దాటి కలిగినటువంటి నాయకులు. అలాంటి నాయకులు దేశానికి రాష్ట్రానికి అవసరం. భవిష్యత్తులో ఆయన్ని మరింత పెద్దల సభలో పెద్ద సభలో కూడా సభ్యుడిగా చూస్తామని చెప్పేసి వారికి కూడా శుభాకాంక్షలు తెలియజేసుకుంటా ఉన్నా. అలాగే గోవిందరెడ్డి గారు మరి అధికారిగా పనిచేసి చట్టసభల సభ్యుడిగా కూడా ప్రజల సేవలు అందించినటువంటి వారికి, మరి పెద్ద సమంత కుమారి గారు మరి వారు కూడా భవిష్యత్తులో సభలోకి రావాలని చెప్పేసి వారికి కూడా శుభాకాంక్షలు తెలియజేసుకుంటూ నాకు అవకాశం ఇచ్చినటువంటి చైర్మన్ గారికి ధన్యవాదాలు తెలియజేస్తాం. వీర్రాజు గారు మీరు ఏమైనా చెప్తారు? వీర్రాజు గారు సోమరాజు. ఒక విధంగా ఈరోజు సభలో చాలా త్వరగా ముగించాలి, కానీ మా ముగ్గురు యొక్క పెద్దలు షరీఫ్ గారు మేమిద్దరం రిటైర్ అవుతున్న సందర్భంగా రిటైర్ బట్ నాట్ టైర్ అనట, ఇలాంటి సమయాన్ని ఎక్కువిచ్చి అనేక మంది చేత మాట్లాడించడం నాకెందుకో కొద్దిగా అంటే ఉదయం నుంచి సభ జరుగుతున్నటువంటి తీరు కరోనా ఈ సందర్భంలో మా గురించి అనేకమైన అంశాలని మనస్ఫూర్తిగా ప్రస్తావించినటువంటి పెద్దలందరూ కూడా నేను హృదయపూర్వకంగా ధన్యవాదాలు తెలియజేస్తున్నాను. సభలో సభ్యులుగా అంటే వచ్చిన తర్వాత నాకు అర్థమైంది ఇక్కడికంటే జిల్లా పరిషత్ సమావేశాలకు వెళ్ళినప్పుడు అక్కడ జరుగుతున్న డిస్కషన్స్ కానీ జిల్లాలో ప్రతి అంశాన్ని వాటిని పరిశీలన చేసినప్పుడు అలానే కొన్ని కమిటీల్లో సభ్యుడిగా వేసినప్పుడు ఇప్పుడు చైర్మన్ గారి గురించి చెప్పారు అట్లా మమ్మల్ని కూడా కొన్ని కమిటీల్లో సభ్యులుగా వేసేవారు. సభ్యులుగా వేసినప్పుడు ఈ సభలు అనేవి ఈ విషయాన్ని నేను ఎందుకు చెప్తున్నానంటే ప్రజలకి ఉపయోగపడే విధంగా సభ్యుడు తనను తాను మెరుగుపరుచుకునేటువంటి విధానం అది ప్రజా జీవితంలో ప్రజలకి మనం ఇంకా ఎక్కువ సర్వీస్ చేయడానికి అధ్యయనం చేసేటువంటి వేదికలుగా నాకు అర్థమైంది. ఎవరైనా మినిస్టర్ అయితే సెంటర్లో ఆ మినిస్టర్ గురించి ఏమి రాస్తారంటే ఆయన జీవితంలో చదువుకున్నదంతా కూడా రాస్తూ ఆయన ఈ కమిటీలో సభ్యుడిగా ఉన్నారు అనేది కూడా రాస్తారు. అంటే ఏంటి, అధ్యయనం చేయడానికి అవకాశం ఉన్నటువంటి అంశం. ఇది వాజ్పేయి గారు 1986లో ఒక ఐదుగురు యువకులను కూర్చోబెట్టారు, అందులో నేను కూడా ఉన్నాను. ఆ సమయంలో ఆయన ఒక విషయాన్ని ప్రస్తావించారు, రాజీవ్ గాంధీ గారు ప్రధానమంత్రిగా ఒక్క మాట అన్నారు, అది మీకు ఎవరికన్నా గుర్తుందా అని అడిగారు. ఐదుగురు యువకులు చిన్న వయసు, అందులో నేను కూడా ఉండడం అదృష్టం. ఆ సందర్భంలో వారు ఏమన్నారంటే అంటే మేము చెప్పాం ఇట్లా రాజీవ్ గాంధీ గారు ఒక రూపాయి ఖర్చు పెడుతుంటే ప్రభుత్వ ధనం ఒక్క 10 పైసలు 15 పైసలు 20 పైసలు కిందకి పడుతుంది అనే విషయాన్ని ప్రస్తావించారని మాలో ఒక వ్యక్తి చెప్పారు. చెప్పిన సందర్భంలో ఆయన ఒక్క మాట అన్నారు,
86 మనం ఎప్పుడైనా ఈ దేశాన్ని పరిపాలిస్తాం. నేను ఇప్పుడు ప్రతిపక్ష నాయకుడు. రాజీవ్ గాంధీ గారు ఈ మాట అన్నారు కాబట్టి ఈ 20 పైసలు దాన్ని మనం 50 చేయాలి. సబ్కా సాత్ సబ్కా వికాస్ ప్రతి పేదవాడికి ఈ రూపాయి అందాలి అనే విషయాన్ని వారు ప్రస్తావిస్తూ కొన్ని విషయాలు చెప్పారు. మన సమాజంలో ఉన్నటువంటి ప్రతి వ్యక్తిని టచ్ చేయాలి, స్పృశించాలి అంటూ నేను ఈ మధ్యన బాంబేలో మీలానే కొంతమందిని కూర్చోబెట్టాను. మీరు ఎప్పుడైనా రెడ్ లైట్ ఏరియాకి వెళ్తారా అని వాళ్ళని అడిగిన సందర్భంలో వాళ్ళందరూ ఆశ్చర్యపోయారు, రెడ్ లైట్ ఏరియాకి ఎందుకు వెళ్ళమంటున్నాను. ఆ యొక్క మహిళ తల్లి మన సోదరి ఆ కార్యక్రమంలో ఎందుకు ఇన్వాల్వ్ అయింది అనేది అధ్యయనం చేయడం కోసం మనం వెళ్ళాలి. అలానే ఆయన మీరు ఎందుకు ఆశ్చర్యపోతారు, వాజ్పేయి ఓటు విలువ ఎంతో ఆ రెడ్ లైట్ ఏరియాలో ఆ కార్యక్రమం చేస్తున్న వ్యక్తి యొక్క విలువ కూడా అంతే ప్రజాస్వామ్యంలో. మీ జీవితంలో మర్చిపోలేనటువంటి విషయం, నేను ఆనాడు నుంచి ఈనాటి వరకు ఐసిడిఎస్ గురించి మాట్లాడతాను, నేను కోడిగుడ్డు గురించి మాట్లాడతాను, అనేక విషయాల్లో నేను పెద్దగా ఎకనామిక్స్ మీద వీటి మీద నేను పెద్దగా మాట్లాడలేకపోవచ్చు. నాకు నా బ్యాక్గ్రౌండ్ కానీ ఇంకో దాని మీద కానీ ఇవాళ మాధవ్ మాట్లాడుతుంటే అబ్జర్వ్ చేశాను, ఆయన సీఏ. కానీ నేను మాట్లాడేది ఆవేళ వాజ్పేయి గారు ఏం చెప్పారు, ఈరోజు కూడా మాట్లాడాను. వాజ్పేయి గారు ఒక గాంధీ గారు ఒక బుట్టతో కనబడేవారు. మానవ మలమూత్రాల్ని మనం వేరే వాళ్ళ చేత తీయించే పరిస్థితి రాకూడదని నెహ్రూ గారిని శబరమతి ఆశ్రమంలో అది క్లీన్ చేయించారట. ఆ విషయాన్ని ఆయన గుర్తుపెట్టుకుని ఆయన మంత్రి అవ్వగానే కర్మచారి కమిషన్ పెట్టి బాకీ వృత్తి చేసేవాళ్ళకి సెప్టిక్ ట్యాంకులు ఇచ్చి 5 లక్షల రూపాయలు, 2 లక్షల 50 వేలు సబ్సిడీ, 2 లక్షల 50 వేలు కర్మచారి కమిషనే ఇచ్చి సెప్టిక్ ట్యాంక్ క్లీన్ చేయబడను అని టెలిఫోన్ నెంబర్ వేసి 5 నిమిషాల్లో ఆ ట్యాంక్ క్లీన్ చేసే ప్రతి పూర్వం మనం తుడిచేటువంటి పరిస్థితి. అంటే ఆయన హృదయం ఒక సామాన్య మానవుడు సమాజంలో అట్టడుగు స్థాయిలో చేసేటువంటి వ్యక్తుల గురించి వారు చేసేటువంటి పని 4 రోడ్లు వేయడం కాదు, అనేక రకాల కార్యక్రమాలు చేశారు. అట్టడుగును ఉన్నటువంటి వ్యక్తుల యొక్క జీవితాల గురించి ఆలోచించేటువంటి విధానం. ఎస్టీకి ఆయన వచ్చే వరకు మంత్రివర్గంలో స్థానం లేదు. వాజ్పేయి గారు వచ్చే వరకు ఎస్టీకి మంత్రివర్గంలో స్థానం కల్పించారు, ఎస్టీ ఫైనాన్స్ కమిషన్ పెట్టించారు, ఎన్ఎస్ఎఫ్డిసి పెట్టించారు, ఎస్సీస్కి అనేక రకాలైనటువంటి కార్యక్రమాలు చేపించారు. ఇవన్నీ వారి గొప్పదనం గురించి కాదు, సమాజంలో బాధ్యతలు స్వీకరించిన తర్వాత ఏ వ్యక్తులకి ఎలాంటి వ్యక్తులకి ఏ కార్యక్రమాలు ప్రజాప్రతినిధులు చెయ్యాలి అనేటువంటి ఆలోచనకి అద్దం పట్టేటువంటి కొన్ని అంశాలు. అది గాంధీ గారు చేయ, అది నెహ్రూ గారు చేయొచ్చు, అది ఇందిరాగాంధీ గారు చేయొచ్చు, అనేకమైన కార్యక్రమాలు ఇందిరాగాంధీ గారు కూడా చేశారు. ఆ విధంగా మనం ఈ సభలో నాకు అప్పుడప్పుడు ఎక్కువ సమయాన్ని వృధా చేస్తున్న సందర్భంలో చాలా బాధపడేవాడిని. శాలరీ తీసుకుంటున్నాం, వచ్చేది సభకి తక్కువ, ఈ డబ్బంతా మనం వేస్ట్ చేస్తున్నాం, మనం ఖర్చు పెట్టచ్చు, సరిపోకపోవచ్చు, మిగిలిపోవచ్చు, కానీ ఎందుకు ఇలా జరుగుతుంది అనే విషయాన్ని గమనిస్తూ ఉంటాను. అప్పుడప్పుడు మనసుకి బాధ కలిగేది, కానీ అధ్యయనం చేయడానికి మనం ఇక్కడికి వచ్చాం అనే విషయాలు కూడా తెలుసుకోవడం. ఎప్పుడూ సభలో నా చిన్నప్పుడు పీడిమూడి గారు, జార్జ్ ఫెర్నాండెస్ గారు, వాజ్పేయి గారు ఇలాంటి వాళ్ళు మన సభల్లో కూడా చాలామంది మాట్లాడేటువంటి పెద్దల యొక్క ఆలోచనలు గమనిస్తూ ఉన్నప్పుడు పీలిమోడి గారు నిరంతరం కూడా చక్కటి జోక్స్ వేస్తే సభ అంతా ఎంతో జాయ్ఫుల్గా మారిపోయారు. అట్లానే డాక్టర్ జగన్నాథరావు గారు జోషి గారు పార్లమెంటు రాజ్యసభ సభ్యులైతే వైజయంతిమాల వారు కూడా అందులో సభ్యులు. వారు ఏమన్నారంటే వారు ఏదో మాట్లాడుతుంటే అడ్డగిస్తే ఆవిడ చాలా కోపం వచ్చి, నువ్వు 105 కేజీలు బరువు ఉన్నావు, 110 కేజీలు బరువు ఉన్నావు, నన్ను విమర్శిస్తావా అంటే ఆయన అంత చక్కగా ఎలా చెప్పగలిగేవమ్మా నేను 110 కేజీలు బరువు ఉన్నానని అంటే సభ అంతా చక్కగా నవ్వుకున్నారు. అలాంటి
అంశాలు పెద్దవాడు చెప్తే సభ ఇంకా రక్తి కడుతుందని, ఎక్కువ సమయం తీసుకుంటే అన్ని దా భావించొద్దని అందరినీ మీ దగ్గర నుంచి ఎంతోమంది మిత్రులుగా మాట్లాడాను. ఇంకా కొంతమంది సభ్యులు రాలేదు, వారితో కూడా పోరాడేవాడిని, ఈవేళ వారు లేరు. అందరికి కూడా హృదయపూర్వకంగా అభినందనలు, ధన్యవాదాలు తెలియజేస్తూ ఈ సమయం ఇలాంటి సమయం కేటాయించినందుకు మరింతగా ఆనందాన్ని వ్యక్తం చేస్తూ మీ అందరి దగ్గర నుంచి సెలవు తీసుకున్నాను. జై హింద్. ఈరోజు పదవీకాలం ముగుస్తున్న తరుణంలో సభ పెట్టడం ఒక ఆనందకరమైన విషయం. ఎందుకంటే నేను అనుకున్నా నేను రిటైర్ అయ్యే లోపల మళ్ళీ ఇంకోసారి సభ నిర్వహించే అవకాశం రాకపోవచ్చు అని అనుకున్నా, కానీ దేవుడి దయవల్ల మళ్ళీ ఇంకోసారి ఈ గౌరవం, అంటే అధ్యక్షుడు కావటం చిన్న విషయం కాదు. అందులో చట్టసభలకు అధ్యక్షుడు కావటం అంటే ఇది గొప్ప వరం, ఇది దేవుడిచ్చిన వరం. నా కష్టార్జితం, నా సామర్థ్యం, నాకుండే సత్తా వలన వచ్చింది ఏం కాదు. ఇది ఇది కేవలం అల్లా దయ వల్ల, అల్లా కృప వల్ల నాకు ఈ పదవి దక్కింది. నేను ఈ పదవి దక్కుద్దనే ఉద్దేశంతో రాజకీయాలు 39 సంవత్సరాలుగా రాజకీయాల్లో పనిచేయట్లేదు. నేను ఎప్పుడు కూడా ఒక పదవిని ఆశిస్తూ పనిచేసిన వాడిని కాదు. పదవి నన్ను ఎత్తుక్కుంటూ రావాలి, ఈ పదవిని చేయాలి అని నాయకుడు చెప్పాలి తప్ప నేను ఎప్పుడు ఆయన పదవి అడిగిన వాడిని కూడా కాదు. కాబట్టి నేను మైనారిటీస్ ఫైనాన్స్ కార్పొరేషన్ 31 సంవత్సరాల వయసులో మైనారిటీస్ ఫైనాన్స్ కార్పొరేషన్ చైర్మన్ అయ్యాను. నేను కూడా చంద్రబాబు నాయుడు గారిని అడగలే. ఒకరోజు రంజాన్ ఉపవాసాల్లో పడుకుంటున్నా ఇంట్లో, 5 గంటలకు అతను తలుపు తట్టి ఈనాడు పేపర్లు వచ్చిందండి మైనారిటీస్ ఫైనాన్స్ షరీఫ్ అని, నర్సాపురం వాస్తవం షరీఫ్ అని వచ్చిందంటే అప్పటి వరకు నాకు తెలియదు. ఆ రకంగా నాకు పదవులు దేవుడి దయ వల్ల, దేవుడి కృప వల్ల నేను సంఘ సేవ చేయాలి, మానవ సేవ చేయాలి. నేను ఒక్కడినైతే ఒకడికి సహకరిస్తాను, ఒక కుటుంబానికి సహకరిస్తాను, ఒక నా ఊళ్ళో కొందరికి సహకరిస్తాను. కానీ నేను రాజకీయంగా ఎదిగితే 10 మందికి చేయగలుగుతాను, అదే పార్టీ అధికారం వస్తే ఇంకా ఎక్కువ మందికి సహకారం చేయగలుగుతారని నమ్మకంతో నేను ఏదీ ఆశించకుండా పార్టీ కోసం అహర్నిశలు కృషి చేస్తూ వచ్చాను. అనుకోకుండా కొన్ని ఈక్వేషన్స్ రావటం వలన, అది కూడా దేవుడి కృప వలన నేను ఎమ్మెల్సీ కాగలిగాను. ఎమ్మెల్సీ రావటమే గొప్ప విషయం అనుకున్నాను. ఆ తర్వాత ప్రభుత్వ విప్ ఇచ్చారు, దాన్ని కూడా నేను సంతోషపడ్డాను. ఆ తర్వాత చైర్మన్ పదవి ఇచ్చారు. కాబట్టి ఇవన్నీ కూడా దేవుడి కృప వల్ల, దేవుడు నా మీద దయదలచడం వల్ల ఈ పదవులు వచ్చినాయి. కాబట్టి ఏవైతే పదవులు నేను ఆశించకుండా దేవుడు అల్లాహతాలా నాకు ఇచ్చారో ఆ పదవిలో నేను అతిక్రమించకూడదు, అన్యాయాలకు పోకూడదు, అవినీతికి పాల్పడకూడదు, వీడు తప్పు చేశాడు, వీడు మంచోడు కాదు అనే పరిస్థితి పదవి వల్ల నాకు దక్కకూడదనే ఉద్దేశంతో నేను సాధ్యమైనంత వరకు పదవిలో పదవి మూలంగా నాకు చెడ్డ పేరు రాకూడదు అనే ఉద్దేశంతో చాలా మట్టుకు నేను అందరినీ మెప్పించే ప్రయత్నం చేశాను. ఆ మెప్పించే ప్రయత్నంలో కొందరికి ఇబ్బంది కూడా కలిగినాయి, కొన్ని విషయాల్లో కొందరికి బాధలు కూడా వచ్చినాయి. అయినా నేను దానికి కూడా నేను అంటే నేను కూడా చెప్పాలి, ఎందుకంటే నా మనసులో మాట చెప్పాలి. నేను సభలో వచ్చేంతవరకు నేను ఒక నిర్ణయానికి రాలేదు. నేను ఇంకో విషయం కూడా చెప్పాలి, నేను అసలు రాజీనామా చేస్తే పోద్దేమో, ఎత్తుడి తట్టుకోలేకపోతున్నానని రాజీనామా పత్రాన్ని కూడా నేను రెడీ చేసుకున్నాను. నేను దేవుణ్ణి ప్రార్థించుకున్నాను ఇదే సీటు మీద కూర్చుని. నేను చెడ్డోడు కాకుండా, నేను తీసుకునే నిర్ణయం ఇబ్బంది పడకుండా ఉండే రకంగా నా మనసులో సంకల్పం కల్పించమని ప్రార్థన చేసుకుని కూర్చున్నాను. అప్పుడు చివరిలో నేను తీసుకున్న నిర్ణయం అది దైవ సంకల్పిత నిర్ణయమనే భావిస్తున్నాను. నేను ఒక రకంగా చంద్రబాబు నాయుడు గారు నాలో పనితనాన్ని, నాలో ఉన్న సేవా గుణాన్ని, నా కష్టాన్ని గుర్తించి నాకు అంచెలుగా ఆయన సహకరిస్తూ వచ్చాడు. ఆయన మనసులో దేవుడు ఆ మాట వేయటం వల్ల నాకు ఈ పదవి దక్కింది. కాబట్టి నేను సర్వదా చంద్రబాబు నాయుడు గారికి నేను ధన్యవాదాలు తెలుపుకుంటున్నాను. కానీ ఈ సందర్భంగా ముఖ్యమంత్రి గారిని కూడా ఒకసారి తలుచుకోవాల్సిన అవసరం ఉంది. నేనే
ఎక్కువ సహనశీలుడు అనుకుని నేను అనుకుంటున్నాను, కానీ నాకంటే ఎక్కువ సహనశీలుడైనా. ఎందుకంటే ఏ రోజునైతే సభలో బిల్లు విషయంలో గలాటా జరిగిందో ఆ తర్వాత మూడు రోజుల తర్వాత జనవరి 26 రిపబ్లిక్ డే రోజున హైటీ సందర్భంగా మూడు రోజుల తర్వాత ముఖ్యమంత్రి గారితో కూర్చున్న సందర్భంలో చాలా ఆప్యాయతగా చాలా గౌరవంగా ఎక్కడ కూడా కోపం కానీ ఎంతైనా విసులుబాటు విసుగు కానీ లేకుండా అన్నా షరీఫ్ అన్న నువ్వు చాలా కలత చెందారు, మీరు ఎందుకు కలత చెందారన్నా అని అడిగారు షరీఫ్ అన్నయ్య. నన్ను ఎప్పుడు కూడా పదవితో పిలవలేదు, నన్ను ఎప్పుడు కూడా ఇంకో రకంగా మాట చెప్పలేదు, ఎప్పుడు కనబడినా షరీఫ్ అన్న అని మాట్లాడి సంబోధించారు. కాబట్టి ఆ రోజు ఎంతో గౌరవంగా ఎందుకు కలత చెందారు, అంత ఎందుకు ఒత్తిడి లోనయ్యారు అంటే అన్న చిన్నవాళ్ళం ఇంతకుముందు ఏ పదవులు చేయలేదు, ఏకాభికిగా ఎమ్మెల్సీ అయ్యాను, ఏకాభికిగా చైర్మన్ అయ్యాను, అందుకోవాల ప్రెషర్ మూలంగా కలత చెందానని అన్న చెప్పా. ఎక్కడా కూడా ఆయన మనసులో కానీ ఆయన ముఖ కళ్ళ వెళ్ళికలో కానీ నా మీద కోపం కానీ నా మీద విసుగు కానీ లేకుండా షరీఫ్ అన్న అనే మాట్లాడారు. ఎప్పుడు కూడా ఈ రోజు కూడా ఇప్పుడు కనబడిన షరీఫ్ అన్న మాట్లాడతారు. కాబట్టి ఆ రకంగా నన్ను అత్యంతగా గౌరవించి గౌరవప్రదంగా మాట్లాడిన సీఎం గారికి కూడా నేను ఈ సందర్భంగా కృతజ్ఞతలు తెలుపుకుంటున్నాను. పదవి ఇచ్చిన చంద్రబాబు నాయుడు గారు 30 సంవత్సరాలుగా నన్ను రాజకీయంగా ప్రోత్సహించిన చంద్రబాబు నాయుడు గారికి కృతజ్ఞతలు తెలుపుకుంటూ నన్ను ఒక అన్నగా భావిస్తూ నన్ను గౌరవించిన ముఖ్యమంత్రి గారు కూడా ఈ సందర్భంగా నేను కృతజ్ఞతలు తెలుపుకుంటున్నాను. ముఖ్యంగా బుగ్గన రాజేంద్ర ప్రసాద్ గారు, రాజేంద్రనాథ్ రెడ్డి గారు, ఆయన పిఎస్సీ చైర్మన్ ఉంటే ఆయనతో పాటు కమిటీలో తిరిగిన వాడిని, ప్రభుత్వంలో రాకమునుపు బుగ్గన రాజేంద్ర రెడ్డి గారితో నాకు పరిచయం, ఆయన మనస్తత్వం, నన్ను ఒక సభ్యుడిగా ఉండి ఉన్నంత వరకు నన్ను భోజనం చేసేవా పడుకుంటున్నారా మీరు రండి మన ఇద్దరం కలిసిపోదాం కారు అవసరం లేదు నా కారులో రండి అని చెప్పి ఆ రోజుల్లో తిప్పిన వ్యక్తి నాకు ఎంతో అత్యంత సన్నిహితులు, నేను అభిమానించే వ్యక్తి. కాబట్టి అటువంటి వ్యక్తి సమక్షంలో ఫైనాన్స్ మినిస్టర్గా ఆయన ఉండగా నేను రిటైర్మెంట్ కావటం కూడా సభలో నాకు సంతోషంగా ఉంది. రంగనాథరాజు గారు మా జిల్లావాసి, ఆయన గురించి నాకు తెలుసు, నా గురించి ఆయనకు బాగా తెలుసు. ఆయన పెద్ద మనిషి, మంచి ప్రాబల్యం గల వ్యక్తి, అన్ని రంగాల్లో కూడా రాణించిన వ్యక్తి. ఆయన ఆశీస్సులు సర్వదా నాతో ఉంటాయి, దానికి నేను కృతజ్ఞత తెలుపుకుంటున్నాను. అదే రకంగా సభ్యులందరూ చాలా మంచి భావాలు వ్యక్తం చేశారు. కావాలి ఎందుకంటే నా పేరు తలుచుకున్నప్పుడు మంచోడు రా అనుకుంటే చాలు, నా పేరు వచ్చినప్పుడు యాదవ పనికిని మానవాడు ఇర పలానా సందర్భంలో ఇలా చేశాడు చాలా సందర్భంలో ఇలాగన్నాడని తిట్టుకునే పరిస్థితి రాకూడదనేదే నా తాపత్రయం. ఆ రకంగా తెలుసో తెలియక నా వల్ల ఏమైనా తప్పు జరిగి ఉంటే, నేను ఏదైనా అతిక్రమించి మాట్లాడి ఉంటే నన్ను మన్నించవలసిందిగా కోరుకుంటూ మీ ప్రేమాభిమానాలకి నేను నా గుండెల్లో పదిలంగా సర్వవేళలా నేను ఉంచుకుంటాను, ప్రేమాభిమానులతో ఉంటాను. ఇప్పటికీ నాకు 67 సంవత్సరాలు వచ్చినాయి, ఇంకా భవిష్యత్తులో నాకు పదవులు వస్తాయి, ఇంకా నేను ఎదుగుతాననే తాపత్రం నాకు లేదు. కాబట్టి ఏదైనా అవకాశం ఉంటే ప్రజాసేవ చేసుకుంటూ పోవటం, వీలైతే ఆధ్యాత్మికంగా ఎక్కువ గడపాలనుకుంటున్నాను. దాంతోపాటు ప్రజాసేవలో కూడా కొంత సమయాన్ని వెచ్చింది, ఎందుకంటే అలవాటు పడ్డ ప్రాణం. మనం రాజకీయాలు అంటే దీనికి రిటైర్మెంట్ లేదు, దేనికైనా రిటైర్మెంట్ ఉంది, కానీ రాజకీయ నాయకుడికి, వ్యాపారవేత్తకి, అదే రకంగా పారిశ్రామికవేత్తకి, వ్యవసాయదారుడికి రిటైర్మెంట్లు ఉన్న ఉద్యోగస్తులకు ఉంటాయి. కాబట్టి ఈ అలవాటు పడ్డ ప్రాణం మళ్ళీ రాజకీయాల వైపు లాగుతూ ఉంటుంది. సాధ్యమంతకు తగ్గించుకుంటూ రాజకీయాలని మరి శేష జీవితాన్ని ఎక్కువగా ఆధ్యాత్మికంగా గడపాలనేది నా ఆలోచన. కాబట్టి నేను మీ అందరినీ మనిషికి ఇక్కడ ఉన్న గౌరవ సభ్యులందరికీ, ముఖ్యంగా మంత్రులకి, మరి స్టాఫ్ ఇక్కడ ఉన్న స్టాఫ్, 2.5 సంవత్సరాలుగా నేను చైర్మన్గా ఉన్నప్పుడు ఎంతో అత్యంత గౌరవప్రదంగా నన్ను సహకరిస్తూ వచ్చారు, నన్ను గౌరవిస్తూ వచ్చారు. నాకు మంచి పేరు రావడంలో కూడా ఈ శాసనమండలి, శాసనసభ స్టాఫ్ కూడా దానికి కారణం. మరి వాళ్ళందరికీ కూడా నేను ప్రత్యేకంగా ధన్యవాదాలు తెలుపుకుంటున్నాను. ముఖ్యంగా సోమవీరాజు గారు నాతో పాటు రిటైర్ అవుతున్న సందర్భంగా నాకంటే మంచి వక్త, మంచి స్నేహశీలి, ఆయన భాష ఎంత బ్రహ్మాండంగా ఉంటుందో మనసు కూడా లాగ బాగుంటుంది. కాబట్టి ఆయనకి భవిష్యత్తులో మంచి పదవులు రావాలని, ఇక్కడ వచ్చిన వాళ్ళందరూ కూడా యువకులు ఉన్నారు, కొత్తగా అయిన వాళ్ళు ఉన్నారు, మీరు పదవి మీద మరి ఉన్నప్పుడు దీన్ని ఒక అహంకారంగా భావించొద్దు, ఇది సేవా దృక్పథంతో భావించండి. చాలామంది మల్లాటోళ్ళు ఉన్నారు, వాళ్ళకి ఎవరికి అవకాశం రాకుండా మనకి మంత్రులుగా, ఎమ్మెల్యేలుగా, ఎమ్మెల్సీలుగా అవకాశం ఇచ్చారంటే నువ్వు
అవసరమైన వాళ్ళకి అనాథలకి ఎవరైతే ప్రభుత్వం ద్వారా కానీ సమాజంలో కానీ ఇబ్బందులు పడుతున్న ఎవరైనా ఉన్నారో వాళ్ళకి సేవ చేయడానికి దేవుడు ఇచ్చిన ఒక అవకాశంగా భావిస్తే ఇది పుణ్య కార్యక్రమం అవుతుంది. లేదు ఈ అవకాశాన్ని మనం డబ్బులు సంపాదించుకుంటానుకో నేను గొప్పవాడిని పేరు సంపాదించుకుంటానుకో లేకపోతే ఇంకో రకంగా పోతే దానివల్ల ఉపయోగం ఉండదు, మనశ్శాంతి కూడా ఉండదు. కాబట్టి ఇది ప్రజాసేవ కోసం అంకితం చేసిన ప్రజానాయకుడు చిరకాలం ప్రజల మనసుల్లో ఉంటాడు, అతని జీవితం చిరస్థాయిగా ఉంటుందనేది నేను నమ్ముకునే సిద్ధాంతంలో ఒకటి. కాబట్టి మీ అందరికీ మరోసారి మనస్ఫూర్తిగా ధన్యవాదాలు తెలుపుకుంటూ నమస్కారం తెలుపుకుంటున్నాను. ఆంధ్రప్రదేశ్ లెజిస్లేటివ్ కౌన్సిల్ స్టాటిస్టిక్స్ ఫర్ ది 38th సెషన్ 2021. Number of days for which the council sat, 1. Number of hours for which the council worked, 6 hours 26 minutes. Number of bills passed, 7. Number of reports presented by the committee, 1. Party position in the council as on 31st 3 2021, Telugudesam party 23, యువజన శ్రామిక రైతు కాంగ్రెస్ పార్టీ 14, భారతీయ జనతా పార్టీ 2, ప్రోగ్రెసివ్ డెమోక్రటిక్ ఫ్రంట్ 4, ఇండిపెండెన్స్ 4, నామినేటెడ్ 8, వేకెంట్ 3, టోటల్ 58. విత్ ది కన్సెంట్ ఆఫ్ ది హౌస్ ఐ అడ్జర్న్ ది హౌస్ సైనడే. అనురాగానికి అమ్మ ఆదర్శం, ఆరోగ్యానికి శ్రీ సాయి హోమియో స్టోర్స్ అండ్ క్లినిక్. అనుభవం, అర్హత, అంకిత భావం కల డాక్టర్లచే చికిత్స. అన్ని రకాల ఆరోగ్య సమస్యలకు నమ్మకమైన ఎంపిక శ్రీ సాయి హోమియో స్టోర్స్ అండ్ క్లినిక్. డయాబెటీస్, కీళ్ల నొప్పులు, సయాటికా, వెన్నుముక సమస్యలు, థైరాయిడ్, నిద్రలేమి, మానసిక సమస్యలు, ఋతు సమస్యలు, అన్ని రకాల దీర్ఘకాలిక వ్యాధులకు ప్రత్యేక హోమియో వైద్యం. అందరికీ అందుబాటులో అంతర్జాతీయ హోమియో వైద్యం శ్రీ సాయి హోమియో స్టోర్స్ అండ్ క్లినిక్. మీ ఆరోగ్య సమస్య ఏదైనా ఇప్పుడు పరిష్కారం సాధ్యం. సైడ్ ఎఫెక్ట్ లేని వైద్యంతో సంపూర్ణ ఆరోగ్యం కొరకు సంప్రదించండి శ్రీ సాయి హోమియో క్లినిక్ అండ్ స్టోర్స్, భవానీ నగర్, అంబేద్కర్ నగర్ రోడ్, ఓల్డ్ అల్వాల్, సికింద్రాబాద్. సంప్రదించాల్సిన ఫోన్ నంబర్స్ 9000775-1751 మరియు 9000775-2251.